আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, ইউকে এবং ইউকের বাহিরে অনরা যে যে অবস্থানত্তুন আঁরার আইএন টিভির নিয়মিত আয়োজন সাতগাঁয়ে এগো প্রোগ্রাম দেইকতা লাইগ্গুন, বিশেষ গরি যারা টিভির পর্দার সামনে লাইভ প্রোগ্রাম দেইকতা লাইগ্গুন, অনরা বেগ্গুনরে সাতগাঁয়ে এগো প্রোগ্রাম ফক্ষত্তুন স্বাগত জানাইর। এই প্রোগ্রাম সম্পর্কে অনরাত্তু যদি হনো ধরনর কমেন্টস, প্রশ্ন থাকে, অনরা স্ক্রিনে দেওয়া নম্বরর মধ্যে কল দিয়েরে আঁরার গেস্টর লগে হতা হইত ফারিবেন। এবং পাশাপাশি অনরাত্তু যদি হনো পরামর্শ থাকে, লিখিতভাবে হনো কিছু জানিত চান, তইলে অনরা আঁরার ইমেল অ্যাড্রেস আছে, ইমেল অ্যাড্রেস অইলদে satgayegov@iontv.co.uk। এই প্রোগ্রামর মধ্যে আঁরা কমিউনিটির বিশেষ ব্যক্তি অলরে আমন্ত্রণ জানাই প্রতি পর্বর মধ্যে। আঁরার এই প্রোগ্রাম প্রতি মঙ্গলবার 10টায় লাইভ প্রোগ্রাম থাকে। এই প্রোগ্রামর মধ্যে আঁরা ইউকের মধ্যে বিশেষ গরি যারা কমিউনিটির মধ্যে যারা নেতৃত্ব দের, যারা বিশেষ ভূমিকা রাখের, আঁরা ওই সকল ব্যক্তি অলরে ধারাবাহিকভাবে আঁরা আমন্ত্রণ জানাই। তারার ধারাবাহিকভাবে আজিয়া আঁরা কিছু গেস্ট অলরে অনরার সামনে আঁরা হাজির গইজ্জি, যারা চট্টগ্রামর ইতিহাস, যারা ইতিহাস, ঐতিহ্য, সংস্কৃতি, ভাষা লইয়েরে আঁরা ইতারার লই আলাপচারিতা গইজ্জুম। এবং পাশাপাশি অনরা যারা এই প্রোগ্রাম দেইকতা লাইগ্গুন, এই প্রোগ্রাম অনরা আইএন টিভি 782 স্কাই চ্যানেলে এবং ইউটিউব, ফেসবুক এবং জাগো ভিডিওর মধ্যে অনরা সরাসরি দেখিত ফারিবেন। এই প্রোগ্রামর মধ্যে আঁরা আসলে এই কিছু জিনিস আঁরা অ্যাড গইজ্জি। তার মধ্যে গত পর্বর মধ্যে আঁরা কিছু কুইজর ব্যবস্থা গইজ্জিলাম এবং আজিয়ে ওই কুইজ, গত সপ্তাহ যে ভাগ্যবান ব্যক্তি আছে, ওর নাম আঁরা ঘোষণা গইজ্জুম এবং ওই ব্যক্তি আঁরার স্ক্রিনর মধ্যে যে নম্বর দেওয়া আছে, ওই নম্বরর মধ্যে কল দি অনর অ্যাড্রেসসান দি দিবেন, আঁরা অনর হাছে আঁরার পুরস্কার পৌঁছাই দিম ইনশাআল্লাহ। এবং অনরা যদি আঁরার এই কোয়েশ্চেন যদি আঁরা উগ্গো ধাঁধা হইয়ুম আজিয়ে, এই ধাঁধার আনসার অনরা যদি ফোনে ন ফন আঁরারে, অনরা পাশাপাশি অনরা আঁরারে আঁরার ফেসবুক লাইভর মধ্যে অনরা কমেন্টস গরি ফারিবেন, অনর নাম এবং অনর আনসার লেখি দিবেন আর কি। আঁরা তইলে আঁরার এই কমেন্টস বক্সত্তুন আঁরা কালেকশন গরি ফাইজ্জুম। সো, গত সপ্তাহর মধ্যে আঁরার কুইজ বিজয়ী যিবা ভাগ্যবান ব্যক্তি, ইবা অইলো যে আঁরার ভাগ্যিত মানুষ, যারা আঁরা অসংখ্য কল দিয়েরে আঁরা আনসার হইয়ি, বাট আঁরা রেফেল ড্রয়ে আঁরা ওই আনসার বাইর গরি আঁরা একজনরে সিলেক্ট গইজ্জি। ওই ব্যক্তি ইবার নাম অইলো যে বখতিয়ার, বখতিয়ার ভাইরে হইজ্জি, অনে আঁরার স্ক্রিনত দেওয়া নাম্বারর মধ্যে কল দিয়েরে অনর অ্যাড্রেস এবং অনর কল দিয়েরে আঁরারে জানাইবেন। আর পাশাপাশি অনে যদি কমেন্টস বক্সর মধ্যে আঁরারে জানান, তইলে আঁরা ফাইয়ুম আর কি ইনশাআল্লাহ। তো বখতিয়ার ভাই, অনর অ্যাড্রেসসান আঁরারে দি দিবেন, আঁরা আগামী যত সম্ভব দ্রুত সম্ভব আঁরা অনর পুরস্কার পৌঁছাই দিমু অনর বাসার মধ্যে। এবং আজিয়ে ধাঁধা অইলো যে আঁরার, আঁই ধাঁধা হইর, এই ধাঁধা ইবা অনরা স্ক্রিনে দেওয়া নম্বরর মধ্যে কল দিয়েরে অনরা আনসার হইবেন। সো, আজিয়ে ধাঁধা অইলো যে একজন ট্রাক ড্রাইভার উগ্গো ওয়ান ওয়ে রাস্তা দিয়েরে উল্টো পাশে দিয়েরে যায়, যার আর কি। ওই ড্রাইভার 15 জন ট্রাফিক পুলিশর ফাঁস দি গেলেও কেউ কিন্তু তারে বাধা ন দেয়। কিল্লাই বাধা ন দেয়? আঁই আবার রিপিট গরির, একজন ট্রাক ড্রাইভার উগ্গো ওয়ান ওয়ে রাস্তা দিয়েরে উল্টো পাশ দিয়েরে যায়। ওই ট্রাক ড্রাইভার 15 জন ট্রাফিক পুলিশর ফাঁস দি গেলেও কেউ কিন্তু তারে বাধা ন দেয়। কিল্লাই? আনসারগান অনরা স্ক্রিনে দেওয়া নাম্বারর মধ্যে কল দিয়েরে আঁরার লই হতা হইবেন। ধন্যবাদ। আঁই এ পর্যায়ে আঁরার আজিয়ে এই বিশেষ কমিউনিটির মধ্যে যারা নেতৃত্ব দের, বিশেষ গরি এরা যারা ইউকের মধ্যে বিভিন্ন কমিউনিটির মধ্যে, আঁই ইতারার পরিচয় গরাই দির। আঁর সর্বডানে আছে আঁরার গ্রেটার ম্যানচেস্টার চিটং অ্যাসোসিয়েশনর এক্স চেয়ারম্যান এবং এক্স আঁরার গভর্নমেন্ট কলেজর, কমার্স কলেজর x GS, Chittagong ইউনিভার্সিটির স্টুডেন্ট ফোরামর, ঢাকা ইউনিভার্সিটির স্টুডেন্ট আছিল আঁরার, এবং আঁরার ম্যানচেস্টার কাউন্সিলর মধ্যে আঁরার বর্তমান কাজ গরিয়েরে যার, আঁরার কর্মরত অবস্থায় আছে। আঁরার সুদূর ম্যানচেস্টারত্তুন আইস্যে আঁরার হাছে, আঁরার জনাব ফরহাদ চৌধুরী, আঁরা বদ্দা হিসাবে গিয়া গরির, আঁরার ফরহাদ চৌধুরী বদ্দা, অনরে আঁরার সাতগাঁয়া প্রোগ্রামর ফক্ষত্তুন স্বাগতম জানাই। আসসালামু আলাইকুম। ধন্যবাদ। বিসমিল্লাহির রহমানির রহিম, নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিল কারীম। ধন্যবাদ ভাই, অনরারে, আঁরারে যে এত দূরত্তুন আঁরারে আইন্নন এবং অনরার যে উগ্গা উদ্যোগ যে চিটাইঙ্গে ভাষারে আবার উজ্জীবিত গরন, কারণ বর্তমানে অনেক ভাষা দুনিয়াত্তুন বিলুপ্ত গিয়ে গই। তো ইবা উগ্গা বহুত বড় এক্কান উদ্যোগ। আর তা আসলেই I feel really proud। আঁরা চিটাইঙ্গর লাই বুলি খুব প্রাউড লাগের এবং আঁর খুব ভালা লাগের। ইনশাআল্লাহ ভবিষ্যতে আঁরা অনরার অনুষ্ঠান আইবাল্লাই আশা গরি এবং ইয়ানরে আল্লাহ যাতে আরো আগে লই যায়, ইয়ানর লাই আঁরা দোয়া গরি। ধন্যবাদ আঁরার ফরহাদ ভাই। এরপর আঁর মাঝখানে আছে আঁরার বিমান বাংলাদেশ এয়ারলাইন্স লিমিটেড, আঁরার অ্যাকাউন্টেন্টস অ্যাসিস্ট্যান্ট, ম্যানচেস্টারর বিমান বাংলাদেশ এয়ারলাইন্সর আঁরার বদ্দা মোহাম্মদ শাহাবুদ্দিন খান, আঁরার টিটু ভাই নামে পরিচিত। টিটু ভাই, অনরে আঁরার সাতগাঁয়া প্রোগ্রামর ফক্ষত্তুন স্বাগতম জানাই। আসসালামু আলাইকুম। আঁই অসংখ্য ধন্যবাদ জানাই মাসুদ ভাই অনরে এবং আইওএন টিভির সকল কলাকুশলী অকলরে, যারা আজি আঁরারে ইনভাইট গইজ্জে আইওএন টিভিত, এবং আঁত্তুন খুবই প্রাউড ফিল লাগের আজিয়ে আঁরা এই লন্ডনর মতো সিটির মধ্যে আইয়েনে চিটাইঙ্গে ভাষার মধ্যে আঁরা আজিয়ে কিছু গফ গরিত ফাইজ্জুম। ইয়ানল্লাই অসংখ্য অসংখ্য ধন্যবাদ। ধন্যবাদ আঁরার টিটু ভাই। আর উগ্গা খুবই পরিচিত মুখ, আঁরার Manchester, greater Manchester Chattogram অ্যাসোসিয়েশনর বর্তমান চেয়ারম্যান এবং বদ্দা আসলে সোশ্যাল মিডিয়াত দীর্ঘদিন ধরি আঁরার চট্টগ্রাম লইয়েরে হাজ গরের এবং চট্টগ্রামর আসলে অনেক কিছু তুলি ধরের ফেসবুক মিডিয়ার মধ্যে। আঁরার ওনার ওই টিভির মধ্যে, ফেসবুক টিভির মধ্যে। তো লাইক ওপিবি টিভি, প্রবাস বাংলা টিভি আছে, ও ওই চালায় এবং সাতগাঁয়া আড্ডা আছে। এই ইন লইয়েরে ও দীর্ঘদিন ধরি হাজ গরের। আঁরার এস এম ফয়সাল কবির নিক্সন ভাই, নিক্সন ভাই বর্তমান গ্রেটার ম্যানচেস্টার চিটাগং অ্যাসোসিয়েশনর সম্মানিত চেয়ারম্যান। নিক্সন ভাই, অনরা খুবই পরিচিত মুখ এবং ম্যানচেস্টারর কমিউনিটি ব্যক্তিত্ব, লিডার, অনরে আঁরার সাতগাঁয়া প্রোগ্রামর ফক্ষত্তুন স্বাগতম জানাই। আসসালামু আলাইকুম। আসলে, মানে, আঁই তো ফার্স্টে আঁর পরিচয় অইতে সাতগাঁয়া দিয়ে না। নবদিন আগে তো 3 বছর আগে আঁই সাতগাঁয়া আড্ডা শুরু গইজ্জিলাম, আঁরা back in Manchester. ইবা দিয়ে না আঁরার মানে লটস অফ মানে বেক আঁরার সাতগাঁয়া ভাই, বেক আঁরে ভালোবাসে। যার ফলে উইদিন শর্ট টাইমর ভিতর আঁই এখন greater Manchester Chittagong association chairman. Thank you, আঁরারে ইনভাইট গরিবার লাই। আর সবচেয়ে উগ্গা গিয়ে অইলো মানে, আজি আঁরা শুরু গরি উগ্গা অনর কি হয়, ফেসবুক অনলাইন টিভির মধ্যে আঁরা সাতগাঁয়া আড্ডা শুরু গরি। আজি অনরা আইওএন টিভি, স্কাইর উগ্গা মেইন স্ট্রিম টিভির মধ্যে সাতগাঁয়া গফ গরন। Really proud of as a Satgaiya ফোয়া। ধন্যবাদ নিক্সন ভাই, অনরে আঁরা বিস্তারিত আলাপ গইজ্জুম অনরার লগে আইয়েরে। এই আঁরা আসলে এই প্রোগ্রাম আসলে মূলত আঁরার চট্টগ্রামর ভাষা, আঁরার আসলে সংস্কৃতি, ইতিহাস, ঐতিহ্য এবং যারা প্রবাসর মধ্যে আঁরা আসলে অবস্থান গরির, তারার জীবনকাল লইয়েরে আঁরা আসলে তারার সাফল্য লইয়েরে আঁরা অনরার সামনে তুলি ধইজ্জুম। পাশাপাশি আঁরার আসলে চট্টগ্রামর সম্ভব অইলে আঁরা তো কিছু উন্নয়নমূলক কাজর লাই আঁরা অগ্রসর অইয়ুম এবং যদি সম্ভব অয় আঁরা কাজ গরিবার লাই এবং চেষ্টা গরিয়েরে যাইয়ুম ইনশাআল্লাহ এই প্রোগ্রামর মাধ্যমে। তো আঁই আজিয়ে আসলে আঁরার গেস্ট অলর কাছে আঁরার কিছু কথাবার্তা লইয়েরে আঁরা আলাপচারিতা গইজ্জুম। আঁই সর্ব ডানে আঁরার ফরহাদ ভাই। ফরহাদ ভাই, আসলে ফরহাদ ভাই আসলে চট্টগ্রাম ভাষা, চিটাইঙ্গা ভাষা আসলে। আসলে এই ভাষা কি আসলে অনর বাসার মধ্যে চিটাইঙ্গা হতা হন কিনা, অনর বাইচ্চা অলর লগে, অনর ফ্যামিলির লগে আসলে আঁরা প্র্যাকটিস অয় কিনা? আঁরা অবশ্যই চিটাইঙ্গা হতা হই এবং আঁর ফোয়ালে খুব পছন্দ গরে। আর বাইচ্চা যেত্তে দেশত গিয়ে তো আঁর আব্বায় তারারে চিটাইঙ্গা হতা হইতে, হদে চিটাইঙ্গা হ, হয় ভাত কি দিয়ে খাইছ, হদে কুড়ার গোস্ত দি, তুই তো কুড়ার গোস্ত হইতে, কুড়াল গোস্ত হইতে। আস্তে আস্তে প্র্যাকটিস গরি, আঁরা এখন প্র্যাকটিস গরি, চিটাইঙ্গা হতা হয় এবং তারা খুব ভালো পায়। এবং আমি মনে করি যে আসলে দরকার আর নতুন জেনারেশন অকলরে এরকম ভাষা শিখন, কারণ ভাষা, বহুত ভাষা দুনিয়াত্তুন বিলুপ্ত অই গিয়ে, প্র্যাকটিস ন গইত্তে গইত্তে। আঁই আশ্চর্যজনকভাবে এক্কান হতা দিকে এখন ইভেন গ্রামত যাইলেও এখন দেইবেন যে আর ছোটখাটো কিন্ডারগার্টেন স্কুল টিস্কুল অইয়েরে তারা চিটাইঙ্গা ভাষা গ্রামতও ন হয় বহুত সময়। তো এতল্লাই বুলিয়েরে it's very important, আঁরার খুব জরুরি যে আঁরা ঘরর মধ্যেও আঁরা চিটাইঙ্গা ভাষা ফোয়ার লগে হই, বড় জরুরি। ধন্যবাদ, আঁরার ফরহাদ ভাই। আসলে এই আঁরার ভাষা প্র্যাকটিস গরন দরকার আঁরাত্তে, যেহেতু আঁরা বেগ্গুন চিটাগংত্তুন আইস্যি এবং আঁরার কমিউনিটির মধ্যে আঁরা এই ভাষা লই আঁরা হতা হইর, এখন আঁরা মিডিয়ার মধ্যে আইস্যি আঁরা এই হতা হইবার লাই। সো, এরপর যারা টিটু ভাই, জি। হঠাৎ গরি আর অনারে ডাক দি, হঠাৎ গরি আর অনে মিডিয়া চলে আইস্যন, টেলিভিশনর সামনে। অনে গুরুত্বপূর্ণ সেক্টরত হাজ গইত্তে লাইগ্গুন। আঁরার বাংলাদেশর বিমান গিয়ার মধ্যে, ম্যানচেস্টার, অনর বাংলাদেশ এয়ারলাইন্সর ম্যানচেস্টার গিয়ার মধ্যে অনে হাজ গইত্তে লাইগ্গুন। অনর তো দীর্ঘদিন ধরি হাজ গইত্তে লাইগ্গুন। কিন্তু হঠাৎ গরি আর আঁই অনরে মিডিয়াত আনি আর মানে হতা হইবার লাই সুযোগ দি আর কি, চিটাগাং হতা হইবার লাই। অনত্তে কেন লাগের? এই আঁর ফিলিংস তো আঁই অনরে এহন ভাষায় প্রকাশ গরিত ফাইত্তাম ন। আঁই আগেই হই, লন্ডন শহরর মধ্যে আইয়েনে এন্ডিল্লা উগ্গো মেইন স্ট্রিম টিভির মধ্যে সামনে বই চিটাগাং হতা, হ্যাঁ, এবং আঁর সিনিয়র বদ্দা অক্কলর লই বইয়েনে, হ্যাঁ, এগিন মানে অকল্পনীয়। আঁই, two be honest, আঁই আইজো পর্যন্ত আঁই কল্পনা গরিত ন ফারি। বুঝছন না? ধন্যবাদ টিটু ভাই, আসলে। আর নিক্সন ভাই, সো, অনে তো আসলে এই বউত দিন ধরি এরে চিটাগাং ভাষা লই আইয়ুন, হাজ গইত্তে লাইগ্গুন এবং চিটাগাং ভাষারে আসলে ভাষারে লই হতা হইতে চাইতে লাইগ্গুন বা ভাষারে মানে অনর মিডিয়ার মধ্যে প্রোভাইড গইত্তে লাইগ্গুন। তো এই ভাষা যে অনর কি উদ্দেশ্য, অনর আসলে অনে কিল্লাই হাজ ইবা গইত্তে লাইগ্গুন? অনর তো প্রবাস টিভি উগ্গো হতা অনর ইবা লই অনর চিটাগাংর মধ্যে অনর প্রোগ্রাম গইত্তে লাইগ্গুন, বিভিন্ন চিটাগাংর বিভিন্ন সেক্টর লই হতা হইতে লাইগ্গুন। তো অনত্তে কিল্লাই অনর উদ্যোগ উদ্দেশ্য কি? অনে চিটাগাং লই কিল্লাই, চিটাগাং ভাষা কিল্লাই অনে এই মিডিয়ার মধ্যে বা টিভি মিডিয়ার মধ্যে অনে হতা হইতে লাইগ্গুন বা কি উদ্দেশ্য অনর? Thank you, Masud ভাই। অ্যাকচুয়ালি, 2017-র মধ্যে আঁরার ম্যানচেস্টার খুবই prominent, one of the biggest platform আঁরার প্রবাস বাংলা টিভি। ইবার চেয়ারম্যান আঁরার রাব্বানি ভাই, ও আঁরারে হইল যে মানে তোরা আবার আপনারা তো চিটাগাংর মানুষ, চিটাগাংর একটা প্রোগ্রাম গরন ওনাদের টিভিতে। তাই ওয়ারে ওর, কি হই, অফার অ্যাকসেপ্ট গরি এবং 17 সালত্তুন ফার্স্ট আঁই আঁরা চারগাইয়া আড্ডা নামে প্রোগ্রাম শুরু গরি। তো আস্তে আস্তে আল্লাহর রহমতে আঁই ব্যাক করে আঁই আঁর চারগাইয়া আড্ডার পিছনে আঁরার সিইও যিবা জুনাইদ ভাই very very active এবং ভেরি হেল্পফুল। আর আঁরার উগ্গো মেইন উগ্গো বাগি আছে আঁরার টেকনিশিয়ান মিস্টার জাহেদ, ও তো মানে এক্সিলেন্ট। আর বর্তমানে আঁর এই চারগাইয়া আড্ডা কিন্তু আঁরার পিবি টিভির বেগত্তুন আরো জনপ্রিয় আড্ডা। ধন্যবাদ। আর অনর লই হতা হইয়ুম, আর আসলে অসংখ্য কলারও চেষ্টা গরের দে তারা অনর লই মিডিয়া মিডিয়া হতা হইবার লাই, ফানসায় ফানসায় হতা হইবার লাই। আসলে ওই কলারর লাইনত আছে, আঁই মনে হয় কলার, অনর কলার চেষ্টা গইত্তে লাইগ্গুন। হ্যালো কলার, আসসালামু আলাইকুম। অনর নাম্মান হন, হত্তুন হইতে লাইগ্গুন? কলার, আসসালামু আলাইকুম। Hello caller. I think, hello caller, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অনর নাম্মান হন, হত্তুন হইতে লাইগ্গুন? আঁই শাহিন হইতি, ডনকাস্টারত্তু। শাহিন ভাই। টিটু আর ফরহাদ ভাইর লগে হতা হইতাম চাইদ্দে ভাই। অবশ্যই, অবশ্যই। কেন লাগের শাহিন ভাই, অনত্তে হইলে লাগের বদ্দা প্রোগ্রাম? মনে হয় তো চিটাগাং বই। বিশেষ করে আঁরো ঘরত দুয়া মানুষ আড়িয়ে আনছি। ইতারা আঁরো হনো খবর টবর ন লতো। মেতেনে করতে হাইনি ভাই বহুত দিন। আচ্ছা, আঁর মনে হয় কোভিড বুলি স্টপ রাখি, ইনশাআল্লাহ, অনরা greater Manchester community আঁরার আইওএন টিভিত আজি আঁরা সাতগাঁয়া গফ মাঝে চলে আইস্যি। অনরা নিয়মিত আইলে অসংখ্য মানুষ অলরে দেখিবেন যারা কমিউনিটির মাঝে নেতৃত্ব দের। তো এই শাহিন ভাই। আর ফরহাদ ভাই, এত দূরত্তুন গিয়ে, টিটু ভাই তারা, নিক্সন ভাই তারা। হনো হতা আছে লই, হতা তাইলে হন, প্রশ্ন তাইলে। ফরহাদ ভাইরে কথা সালাম দি। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ফরহাদ ভাই, কেন আছো? ভালা আছো নি? আছি, আলহামদুলিল্লাহ। শাহিন ভাই, ভালা আছন নি? ফোন গইজ্জন না মাঝে মাঝে। আর দুই হতা ন আছে না? কে সবুর, সবুরত্তুন দূর অইলে কি অইবো? দিলর ভিতরে, দিলর মধ্যে হাছে আছন। শাহিন ভাই? হ্যাঁ, টিটু ভাই। হ্যাঁ, হাক্কু। আসসালামু আলাইকুম। হ্যাঁ। তুই নোয়ালে অসুখে আর কথা হইতো নোয়ালে। হাক্কু, আন্ডা কেন করতাম? লকডাউনর ভিতর আঁই তো চাচির উনি, মজার উনি ইবে তাই তো মিস করি। কিছুদিন আগে খাইছি দি। ফরহাদ ভাই কেন আছেন? ওয়াহিদ ভাই, ওয়াহিদ ফরাইয়া। ওয়াহিদ তো এরে বাংলাদেশতই আছে, তে এখন ডাক্তার, তে এই উগ্গা প্রাইভেট মেডিকেলর মধ্যে লেকচারার হিসেবে আছে, আর নিজেও প্র্যাকটিস করে, খুব ভালো করে। ও আচ্ছা, আচ্ছা। আর নিক্সন ভাই, অনেক ধন্যবাদ। নিক্সন ভাই আঁরার কমিউনিটির লাই বহুত কষ্ট করে। We are really proud. Thank you, Shahin ভাই। হ্যাঁ। আর হনো প্রশ্ন আছে কি না? শাহিন ভাই, thank you, অনরে ফোন গরিবার লাই, অনে আর একখানা বেশি ভালো হইতো, তো আরো শেফালি ঘোষাল হক গান দিলে তো বেশি খুশি হইতো। ইনশাআল্লাহ, ইনশাআল্লাহ, অনরা নিক্সন ভাই বেগ্গুনত্তু ফুনিবেন, অনরা প্রোগ্রাম চাইতে থাকন ইনশাআল্লাহ। ধন্যবাদ অনরে ফোন গরিবার লাই। Hello, next caller, আসসালামু আলাইকুম। Hello, next caller. Hello. I think technical issue. Caller চেষ্টা গরন না, আঁরার লগে হতা হইবার লাই, অনর লগে ইনশাআল্লাহ হতা হইয়ুম আঁরা। আঁরার আজি গেস্ট অল, অনারার Manchester, greater Manchester কমিউনিটির মধ্যে অনারা নেতৃত্ব দিতে লাইগ্গন। তো আঁরার ফরহাদ ভাই অনেক দীর্ঘদিন ধরি আর মনে হয় ম্যানচেস্টার কমিউনিটির মধ্যে কাজ গইত্তে লাইগ্গন এবং বিশেষ গরি আর অনেক অ্যাসোসিয়েশন আছে অনারার, যিবা গ্রেটার ম্যানচেস্টার চট্টগ্রাম অ্যাসোসিয়েশনর অনে এক্স চেয়ারম্যান আছিলেন এবং অনে দীর্ঘদিন ধরি মেজবান এবং কমিউনিটির অনেক বড় বড় কাজ গইত্তে লাইগ্গন। আঁরা বিভিন্ন মিডিয়া বা বিভিন্ন ব্যক্তি অলর মাধ্যমে আঁরার মেসেজ পাই আর কি। আলহামদুলিল্লাহ, অনারার কিছু মানুষ অল আছে বুলি আজি আঁরার কমিউনিটির মধ্যে আঁরারে আজি কমিউনিটিরে আঁরা জাগ্রত গরি রাখি, কমিউনিটিরে বাঁচাই রাখি এবং বিশেষ গরি কমিউনিটির মানুষ অলরে একত্রিত গরি রাখি। তো এই কমিউনিটি লইয়েরে অনারা আসলে দীর্ঘদিন ধরি কাজ গইত্তে লাইগ্গন, বর্তমান এবং আগের অনারা মিলিয়েরে অনেক কি হনো ধরনর কাজ গইত্তে লাইগ্গন কিনা বা অন্য হনো পরিকল্পনা গইত্তে লাইগ্গন কিনা, আঁরা বিশেষ গরি চট্টগ্রাম কমিউনিটি লইয়েরে? ধন্যবাদ ভাই। আঁরা আসলে চট্টগ্রাম যিবা, আমার পয়লা দিন তো আঁরা শুরু গইজ্জিলাম মানে নর্থ ওয়েস্ট হিসাবে, কিন্তু পরবর্তীতে ইবা আরো একটু যাতে আঁরা বেগ্গুন লই যোগাযোগ গরি ন ফারি, বড় অই যার গই বুলিয়েরে। তো ইবা আসলে শুরু গইজ্জে দে 1996-র মধ্যে আঁরার নূর আহমদ চাচা রহমতুল্লাহ আলাইহি মারা গিয়ে এখন। নূর আহমদ চাচা পয়লার ফাউন্ডার চেয়ারম্যান এবং আঁরার এডে বেগ্গুনে চিনে ফিরোজ গনি, উয়ার আছিল ফিরোজ গনি আর নোমান, হ্যাঁ, তে তারা তিনজনে মিলিয়ে বিশেষ গরিয়েরে উদ্যোগ লই শুরু গইজ্জে। পরবর্তীতে যেত্তে মানে আঁরার নূর আহমদ চাচা এক্কান অসুস্থ গিল গই, অসুস্থ অইবার তে থাকতো চেস্টারের মধ্যে। তো অসুস্থ অই যাইবার ফরে তে চোগে ন দেইখতো। তো তে ফরে আবার বেগ্গুন এক মিটিংর মধ্যে ডাকিয়েরে হইল দে কি, ভাই, আঁত্তে তো এখন চেস্টারত্তুন আনা যাওয়া, আঁর আরজনর উঅরে ডিপেন্ড গরন ফরে। আঁই চোগর দৃষ্টিশক্তি হারাই ফেলাইল, তে আন্ধা অই গেল গই পরবর্তী জীবনর মধ্যে। খুব ভালা মানুষ আছিল। তো তে এক্কান মিটিং ডাকি বেগ্গুন আঁরার অন্য অন্য ব্যক্তি আছে, বাদশা মিয়া চাচা রহমতুল্লাহ মারা গিয়ে, আঁরার সালে জঙ্গি চাচা এখনো বাঁচি আছে, আল্লাহ রহমত করে। আঁরার মাইকেল চাচা কইতো, সেটা মানে আঁরার চিটাগংর বহুত পুরানা মানুষর মধ্যে তেরা, হ্যাঁ, তারপরে আর তেরাও বেগ্গুনে মিলিয়েরে মিটিংর মধ্যে ডাকি, বেগ্গুনে ডাকি আঁইও গেই এডে। এখন হদ্দে আঁই আইতে তোঁয়ারা উগ্গো মিলিয়েরে এখন এডে মুরব্বি অকল বেগ্গুন আছে, আরো চিটাগং আরো যারা যারা আছে, বেগ্গুনে মিলিয়েরে সাব্যস্ত গরে কে হন ইয়া গইত্তে। শেষ পর্যন্ত বেগ্গুনে চুবি ধরিয়েরে আঁরে চেয়ারম্যান বানাই দি। তো এখন কিছু মুরব্বি অকল হই যাতে ধরি রাখি। তো পরবর্তী আসলে এই সময় আঁরার কমিউনিটি এত বেশি বড় ন আছিল। তারপরে আঁরা পয়লাত্তু শুরু গইজ্জি, শুরু গইজ্জি ইনিশিয়েটিভ গিয়ে আঁরা রমজানর মধ্যে ইফতার পার্টি দিয়ে শুরু গইজ্জি। রোজার মধ্যে। উগ্গো কোয়েশ্চেন আছে। জি। অনে যে এই Manchester, greater Manchester কমিউনিটির মধ্যে কি পরিমাণ চিটাগাংয়া মানুষ আছে এবং এই অনারা রিসেন্টলি মনে হয় গত লাস্ট ইয়ারে তো মেজবান, বিশাল গরি মেজবান টেজবান গইজ্জন এবং তো কি পরিমাণ আঁরাত্তে চিটাগাংয়া মানুষ আছে এডে ম্যানচেস্টারত? আসলে যেত্তে আঁরা শুরু গইজ্জিলাম এত্তে খুব কম আছিল, পরবর্তীতে এখন আসলে আঁই লাস্টে 2 বছর ধরি আঁই সক্রিয়ভাবে মানে কোনো কাজ গরি ন, তারা খুব ভালো মেহনত গইজ্জে, তারা গইজ্জে, এবং আঁরার ফরহাদ আছিল, আরজন যে সেক্রেটারি আছিল, আর নাসির আলম আছে, তারা আরো যারা যারা আছে, বেগ্গুনে ইন গইজ্জে। আঁই ব্যক্তিগত লাস্টে ব্যক্তিগত ব্যস্ততার কারণেও আর ওই সরি বরি, তারা আবার তবলিগও গরি, ইন বেয়াগ্গিনে মিলিয়েরে আঁই সময় দিন ন ফারি, তারা আঁরা পরবর্তীতে চলাইবার ফরে, পয়লা সিলেকশন গরি আর হুমায়ুন ভাইরে পয়লা চেয়ারম্যান গইজ্জি। এরপরে তারা আবার আঁই বডি ইয়া গরি দিয়েরে পরবর্তীতে নাসির আলম চেয়ারম্যান গরি উগ্গো চিটাং সমিতি গইজ্জি। পরবর্তীতে তারা ইলেকশন গরিয়েরে নিক্সন মানে চেয়ারম্যান অইয়ে। কিন্তু এর ভিতরে আগে যারা আঁরা ইন গইজ্জি, আসলে আঁরা মনে গরি কি বর্তমানে I think more than 200 families. হ্যাঁ। আলহামদুলিল্লাহ। ফরহাদ ভাই, আঁই কলার মনে হয় হতা হইবার চেষ্টা গরের। আমার কাছে আবার। হ্যালো কলার, আসসালামু আলাইকুম। কলার, আসসালামু আলাইকুম। অনর নাম্মান হন, হত্তুন লাইগ্গন? হ্যালো কলার, আসসালামু আলাইকুম। I think technical issue. কলার চেষ্টা গইত্তে থাকন অনে, আসলে আঁরার টেকনিক্যাল ইস্যু মনে হয়, অনর হতা, স্ক্রিনে দেওয়া নম্বরত কল দিতে চেষ্টা গরন। সো, হ্যাঁ, ফরহাদ ভাই। তো বর্তমানে আঁই মনে গরি যে 200-র উরে ফ্যামিলি আছে, চিটাগাংয়া ফ্যামিলি। আঁরার ইন মোটামুটি ম্যানচেস্টার আশেপাশে লইয়ারে। আরো হয়তো তোয়াইলে আঁরা ন জানি সব আরো বহুত পাওয়া যাবে, মাঝে মাঝে পাই। তো এই হিসাবে এখন বিশেষ গরি আরো যারা ইউরোপত্তুন যারা আইস্যে, তারা আরো বেশি সক্রিয়, আঁই মনে গরি। তো আলহামদুলিল্লাহ, আস্তে আস্তে আসলে ইন ন যে আঁরা, মানে, যে শুরু যে এক উগ্গা গাছ বিচি রুকিলে আস্তে আস্তে বড় অয়, তারপরে গিয়ে শাখা খুলে, তারপরে ফল খায়, মাইনষে ফল খায়, এইভাবে আর কি। তো কিয়র কাজ ছোড ন, হ্যাঁ, যে এক্কানা গরের ইতার কাজও বড়, যে গাছর মধ্যে ফানি ঢালের ইবাও বড়, যে ডাল ডুল হাডি দের ইয়র ইয়া। তো এগিন অইলদে আস্তে আস্তে ফল বাড়ের, আঁরা ভবিষ্যৎ দেইক্কুম। এবং আঁরার পরিকল্পনা আছে, from the beginning আঁরার ফইল্যা দিকে পরিকল্পনা আছিল দে কি, আঁরা এই এক সেকেন্ড, উগ্গো কলার। হ্যালো, কলার। জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম, জি, হত্তুন হইতে লাইগ্গন, ফোনর প্রশ্ন? আমি মনির ভাই হইতে লাগি ইস্ট লন্ডন। মনির ভাই, জি, কেন আছন? আছি, আলহামদুলিল্লাহ। জি। অনর ফরহাদ ভাই, জি। টিটু ভাই, তারপরে নিক্সন ভাই, তিনজনরে ওয়েলকাম করা যায়। ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম, মনির ভাই। মনির ভাই, হনো প্রশ্ন আছে কিনা, হনো কিছু আছে কিনা? হনো? না, না, আমি এই তিনো মেহমানরে ওয়েলকাম করার জন্য ফোন করছি, কোনো প্রশ্ন নাই। ধন্যবাদ, মনির ভাই। মনির ভাই, thank you, মনির ভাই। করতেছে, ওনাদেরকে thank you, অনেক ভালো কাজ করতেছে ম্যানচেস্টারে। জি, মনির ভাই, ধন্যবাদ অনরে ফোন গরিবার লাই। ইনশাআল্লাহ, অনে প্রোগ্রাম চাইতে থাকন, ইনশাআল্লাহ। ধন্যবাদ। হ্যাঁ, ফরহাদ ভাই। তো আঁরা ফইলা চাইলাম দে কি আসলে, ফইলাত্তুন তো চেষ্টা আছে, এখনো আছে। উগ্গো আঁরার নিজস্ব এক্কান জাগা অইতো, বিশেষ গরি এক্কান মসজিদ, আঁরার চিটাগাং ফক্কল থেকে মসজিদ মাদ্রাসা গরিবাল্লাই বুলিয়েরে, কারণ আঁরা বিভিন্ন জাগার মধ্যে এই মসজিদর মধ্যে ঢুকিবাল্লাই, ইয়া গরিবাল্লাই বিভিন্ন আঁরা অ্যাক্টিভিটিস গইত্তাম চাই, ন ফারি। হ্যাঁ, লাইক হনো একটা সেন্টার গইত্তে চাই, সেন্টার গইত্তাম চাই। অনরা এই ধরনর চিটাগাং কেন্দ্রিক গরি হনো কিছু গইত্তে চাইতেন গেলে অবশ্যই। এবং আঁই জানি যে অনে এই ম্যানচেস্টার কাউন্সিলত কাজ গইত্তে লাইগ্গন বর্তমানর মধ্যে। জি। তো তাহলে তো আর উগ্গো বৃহত্তর উগ্গো সুযোগ যে অনে উগ্গো কাউন্সিলত কাজ গইত্তে লাইগ্গন। পাশাপাশি একটা কমিউনিটির মধ্যে কিছু কাজ গরিবার সুযোগ থাইবো, কিছু গরিবার লাই আরো আগাই আইবো, কাজ ইয়ান আরো সুযোগ ইজিলি অইবো। অবশ্যই কিছু এক্সপেরিয়েন্স, কিছু ইয়ে আছে। তার কিছু শর্টেজ, যেন ধরুন আঁরা এই উগ্গো বিশেষ গরি not only Chittagong, বাংলাদেশি ব্যাপারেও, যেন আঁরা গুজরাতি ফ্যামিলি, আঁই একবার এক সময় তারারে আঁর ফোয়া ভর্তি গরাই লই গেলাম তারার মাদ্রাসার মধ্যে, স্কুল, মানে মসজিদ কেন্দ্রিক স্কুল আর কি। কিন্তু তারা হদ্দে চঅ, আঁরা এডে ফইল্যা দিন আঁরার গুজরাতি কমিউনিটি ভর্তি অইবার ফরে জাগা তাইলে অইবো, তখন ইবা কিভাবে গরো তোঁয়ারা? তো তারা হদ্দে আঁরা ফইল্যা দিন এডে যে কমিউনিটি বস্তি অয়, আঁরা প্রত্যেক মাসে প্রত্যেক ফ্যামিলির লোকে চান্দা ধার্য গরি, ইন আঁরা বউত আগত্তুন, যেন 10 বছর আগত্তুন শুরু গইজ্জি। 10 বছর ফরে যেন উগ্গো ফান্ড ক্রিয়েট অই, তারপর আঁরা এক্কান জাগা লই, আরো 5 বছর ফরে আঁরা মসজিদ বানাই, মাদ্রাসা বানাই। তখন তোঁয়ারা কেন গরো, আনি তেরা আঁরারে উগ্গো ক্রিটিসাইজ গরে, হঅ তোরা ফইল্যা দি এডে আইয়েরে দেশর মধ্যে ঘর বানাইবার চেষ্টা গরো, কিন্তু আঁরা ফইল্যা দি এডে আইয়েরে আঁরা এই জাগার মধ্যে স্কুল, মসজিদ, মাদ্রাসা বানাইবার চেষ্টা গরি। এবং এই হিসেবে তারা বউত আগে। ধন্যবাদ ফরহাদ ভাই। আঁই এই বিষয় লই অনর লই আবার আলোচনা গইজ্জুম। আর কলার আছে, ট্রাই গরো, অনর লই হতা হইতে চার, অনরা দূরত্তুন আইস্যন। হ্যালো কলার, আসসালামু আলাইকুম। আসসালামু আলাইকুম, আঁই নুর নবী হইছি। নুর নবী ভাই, কেন আছন? আছি, ভালা আছি। জি। সর্বপ্রথম আইএন টিভি তো অবশ্যই ধন্যবাদ দিই, তোঁয়ারেও ধন্যবাদ দিই। আজকে অনেক গুণীজন, গুণী ব্যক্তিত্ব আইস্যে। ফরহাদ ভাই হয়তো আঁরে চিনে, বউত আড্ডা মাইত্তাম, আঁর বন্ধু জাহাঙ্গীরর লগে। আর নিক্সন ভাই তো আঁর আসসালামু আলাইকুম নবী ভাই। আসসালামু আলাইকুম। নিক্সন ভাই তো আঁর বেশি প্রিয় মানুষ, তারপর টিটু ভাইরেও সালাম দির, ওয়েলকাম গরি লন্ডনর মধ্যে, খুব ভালা লাগের। এবং আশা গরি আজিয়ে বউত গুরুত্বপূর্ণ হতাবার্তা হইনুম, যেহেতু ম্যানচেস্টারত আঁরার চিটাগাংর বড় কমিউনিটি আছে, ম্যানচেস্টার চট্টগ্রাম সমিতি, তারারেও ধন্যবাদ যে আঁরারে সবসময় দাওয়াত গরে, আঁরা যাই হানা হাই। তো নিক্সন ভাইর লগে এক্কান হতা হই। প্লিজ, হন। হ্যাঁ, আসসালামু আলাইকুম নিক্সন ভাই। জি ভাই। তো lots of cricket খেলার পর আবার দেখা অইছে। আজিয়া চাই কি কি, অনর তো কি কি প্রোগ্রাম আছে, অনে তো বউত ফেমাস মানুষ। এখন অনে আঁরার চিটাগাংর লাই বুলি কি গরিবেন, ম্যানচেস্টার কি গরিবেন এবং সারা ব্রিটেনর মধ্যে কি গরিবেন, অনর কর্মসূচি বেক্কিন আজিয়া আঁরা একটু চাই আর কি। অবশ্যই, অবশ্যই, অনর প্রোগ্রাম চাইতে থাকন, বেক্কিন আস্তে আস্তে one by one আইবো। আচ্ছা, তো ফরহাদ ভাইরেও সালাম দির, ফরহাদ ভাইরেও ভালা লাগিল। তবে অনর লগে আঁর বন্ধু যিবা আইন্নুন ইবারে কানাডা লই আইতে পারলে আজিয়া ভালা অইতো। নুনু ভাই, অসংখ্য ধন্যবাদ অনরে ফোন গরিবার লাই, এবং আর একবার দাদা কইলাম, যদি ফারন হইয়ন। তই আঁই অনরে ধন্যবাদ, অনে প্রোগ্রাম চাইতে থাকন ইনশাআল্লাহ। আঁই এই পর্যায়ে আঁরার টিটু ভাইর কাছে আইর। টিটু ভাই আসলে এই অনে তো ভালা উগ্গো পজিশন লই এখন বিমান বাংলাদেশ এয়ারলাইন্স লিমিটেড ম্যানচেস্টারর মধ্যে অনে কাজ গইত্তে লাইগ্গন আসলে। আচ্ছা, আঁরার এই মানে চট্টগ্রাম লইয়েরে বিমান, ফ্লাইট ট্লাইট এই ধরনর। আসলে সিলেট তো direct connection to Bangladesh, সিলেটর মধ্যে। তারা এই ধরনর হনো কিছু বা আঁরা আসলে ফ্লাইট টাইট সরাসরি ইল্লে ফ্লাইট লইবার নাই কিল্লে? না, আসলে two be honest, অনর মেইন ইয়ে অইলদে আঁরার এই ইংল্যান্ডর মধ্যে অনর মানে 90% আঁরার বিমানর প্যাসেঞ্জার অইলদে সিলেটি। জি। বুঝছন না? তো এই লন্ডনত্তুনও চেষ্টা গইজ্জি, মানে ডাইরেক্ট চিটাঙর ফ্লাইট, যিবা মানে ভায়াবল ন, বুঝছন না? জি। হ্যাঁ, ডাইরেক্ট আর যদি চিটাং যাই, এই প্রতি ফ্লাইটে একটা প্যাসেঞ্জার অইতো ন, বুঝছন না? এক্স্যাক্টলি ম্যানচেস্টার তো সেইম, হ্যাঁ, যার হারনে এতল্লে এনভাবে শিডিউলগো গরা গিয়ে, হ্যাঁ, যাতে ইমিডিয়েট কানেকশন, ঢাকাত্তুন চিটাঙর মধ্যে ইমিডিয়েট কানেকশন অয়। এহন অনর ম্যানচেস্টারত্তুন যেহেতু আঁরা জানুয়ারির 5 তারিখ অইতে চালু অইয়ি, as a new road, আঁরা কিন্তু ভালোই রেসপন্স ফাইলাম, কিন্তু কোভিডর কারণে ইবা এহন মানে অনর 5 জানুয়ারি, সরি, টিটু ভাই, 5 জানুয়ারি যিবা এই ম্যানচেস্টারত্তুন যিবা সিলেট অই ঢাকা সরাসরি ফ্লাইট যিবা শুরু অইয়্যে। জি, জি। ইবা ফ্লাইট ইবা কি, ইবা এহন বর্তমানর মধ্যে কিভাবে চলের? যে কোভিড চলের এহন? না, এহন তো আঁরার এই কোভিডর লাই জুলাইর 15 তারিখ পর্যন্ত ম্যানচেস্টারর ফ্লাইট আপাতত বন্ধ। সাসপেন্ড আছে, কিন্তু লন্ডনত্তুন এভরি সানডে এহন এক্কান ফ্লাইট যাইবো, যার আনটিল 15ই জুলাই। 15ই জুলাইর ফর হয়তো লন্ডনর শিডিউল আবার ব্যাক টু নর্মালত আইত ফারে। ইভেন দো আঁরার ম্যানচেস্টারর গো হয়তো জুলাইত ন অইবো, কিন্তু অগাস্টর 1 তারিখ অইতে আঁরা ট্রাই গরির ম্যানচেস্টারত্তুন যাতে 1 তারিখ অইতে আঁরা আবার চালু গরিত ফারি। ধন্যবাদ টিটু ভাই। অনরা এই প্রোগ্রাম চাইত ফারিবান sky 782, ion TV, Facebook live programme এবং জাগো বিডি এবং ইউটিউবর মধ্যে। সুপ্রিয় দর্শক, আঁরা এই পর্যায়ে আঁরার গেস্ট অলা আছার, নিক্সন ভাই, জি। আঁরার গ্রেটার ম্যানচেস্টার চট্টগ্রাম অ্যাসোসিয়েশনর সম্মানিত চেয়ারম্যান, ম্যানচেস্টার কমিউনিটির মধ্যে অনেক উগ্গো সুপরিচিত মুখ এবং দীর্ঘদিন ধরি হাজ গইত্তে লাইগ্গুন আঁরার চট্টগ্রামবাসীর লাগে, চট্টগ্রামর মানুষর লাগে এবং বিশেষ গরি অনে মিডিয়ার মধ্যে আঁরার ভাষা লইয়েরে অসংখ্য প্রোগ্রাম গইত্তে লাইগ্গুন। অনরে আসলে আঁরা ফাইয়েরে অসংখ্য আঁরা খুশি আজিয়ে প্রোগ্রামর মধ্যে। নিক্সন ভাই, আঁরার আসলে এই ম্যানচেস্টার চট্টগ্রাম অ্যাসোসিয়েশনর মধ্যে মূলত হাজ গইত্তে লাইগ্গুন এবং ইবার বর্তমান কি পর্যায়ে আছে এবং অনরা আসলে কমিউনিটির মধ্যে কি পরিকল্পনা গইজ্জন যে সামনে কিছু গরিবেন কিনা? Thank you. অনদের তো আরো ফুছাইলেন। আসলে আঁই কিন্তু ম্যানচেস্টার আইস্যি দে মানে বেশি দিন ন অর। আঁই 2016-ত আঁই আসলে এই ম্যানচেস্টারত আই, আঁই না ডাইরেক্ট আঁই হাইডত যাই। আর আঁই অ্যানাদার টাউনে, হাইডর মধ্যে তাই যদি একটু ফিছত্তে শুরু গরি, মানে each and every person আঁরার হাইডর বেক সাপোর্টিভ। ইয়ার ফরে আঁই 2017-ত I think আঁই গ্রেটার ম্যানচেস্টার চট্টগ্রাম অ্যাসোসিয়েশনর মধ্যে as a publicity secretary হিসেবে আঁই জয়েন গরি। তো এই জয়েন গরিবার ফরে আঁরার এক্স চেয়ারম্যান, আঁরার নাসিরুল আলম আঙ্কেল, তারপর আঁরার ওই মফিজ ভাই, আঁরার কিন্তু ভাইস চেয়ারম্যান। তো এক এক টাইমর মধ্যে আঁই চারি জনর আন্ডারে আঁই মানে বিভিন্ন each and every person capable। আঁরার মফিজ ভাই, আঁরার জাহাঙ্গীর ভাই, তারপর আঁরার আজম ভাই, আজম আঙ্কেল। তো এই আঁরা আসলে হোল টিম হিসেবে গত ইয়ার মধ্যে আঁরা লটস অফ অনর গিয়ে অ্যাক্টিভিটিস গরি। ইবার কন্টিনিউশন, বহুত প্ল্যানিং, বেগ্গিন কন্টিনিউশন। এহন আঁই ইবা যা যা কন্টিনিউশন ইয়া গরি ফারি। আর যদি স্পেশালি যদি ফুছার লন, আঁরার ড্রিম আছিল এট ফার্স্ট, আঁরা উগ্গা মানে ম্যানচেস্টারর বুকত ছোট্ট এক্কান চট্টগ্রাম নগরী, চট্টগ্রাম ভবন, ইবার মধ্যে অনর মসজিদ আছে কমপ্লেক্সর মতো। তো আঁরা ইবা আসলে আঁরার লক্ষ্য ইবা, আঁরার গোল অইল ইবা। ধন্যবাদ নিক্সন ভাই। এই যে এই ম্যানচেস্টারর মধ্যে অনরা উগ্গা কমপ্লেক্স আকারে গইত্তে চাইতা লাইগ্গুন, যিবা কমিউনিটির মানুষ অল আইয়েরে সেবা লইবো, ইতারা অবস্থান গরিবো এবং বিভিন্ন ফাংশন গরিবেন, যারা মেজবান, অনুষ্ঠান বের, অনেক অসংখ্য কিছু গরন যায়, যিবা মানে সেবামূলক কাজ গরিত ফারিবেন কমিউনিটির মধ্যে। তইলে আঁরা যদি এই অনরা তো আসলে ম্যানচেস্টার কমিউনিটির মধ্যে অনরা ইবা পরিকল্পনা লইবেন যিবা গরিবেন। আঁরা কি বৃহত্তর চট্টগ্রামবাসী যারা ইউকের মধ্যে অবস্থান গরে, আঁরা কি সম্মিলিতভাবে কিছু গরিত ফারি কিনা? ডেফিনিটলি। ইবা তো মানে ইবা তো আরো বড় আকারে এবং খুব র‍্যাপিডলি, কারণ আঁরা জানি, অনরাও জানন, আঁরার সাতগাঁয়া অক্কল কিন্তু দিল বহুত বড়। লন ইবা যদি কম্বাইন গরি ভেরি গুড উগ্গা গিয়ে অইবো। ফরহাদ ভাই, অনে কি হন? অবশ্যই, অবশ্যই। আঁরা তো আসলে যে ছোট হাট গরিও যেভাবে মানুষ উৎসাহ দেখার, জি, জি। তখন আঁরা বড় আকারে যদি গরি, যাতে সেন্টার হিসেবে আঁরা হোল ইউকে সেন্টার হিসেবে গরি ফারি। আঁরা অলরেডি শুরু গইজ্জি, বিশেষ গরি ব্যক্তিগত আঁই অলরেডি এক্কান ইসলামিক স্কুল শুরু গইজ্জি, আঁরা কোভিড-19 লেভেলে শুরু গরি ন ফারি এখনো, বেগ্গিন সেট আপ আছে, মরত অক্কল মাইয়াফুয়া অক্কল মাদ্রাসা ছোট ইসলামিক স্কুল, আপাতত ছোট হাট গরি শুরু গইজ্জি, তো লংসাইডর মধ্যে। তো ইনশাআল্লাহ কোভিড-19 ইবা হাডি গেলে গই যাতে বেগ্গিন নরমাল অইবো, বাইচ্চা অক্কল স্কুল যাইবো, আঁরা ইবা স্কুল শুরু গরি দিম, ইসলামিক স্কুল ইবা। তো আঁরা যদি গরিত ফারি, আঁরা বড় আকারে কিল্লাই গরি ন ফাইত্তাম, অবশ্যই গরিত ফারিম। এবং আঁরার বৃহত্তর ইয়া হিসাবে বেগ্গুন একেবারে মিলিত অইয়ে এক্কান বিরাট কনস্ট্রাকটিভ কিছু গরিত ফাইজ্জুম আঁরা। ফরহাদ ভাই, আঁরা আসলে এই প্রোগ্রাম শুরু গরনর ফরত্তুন অসংখ্য আঁরার চট্টগ্রামবাসী অলর আঁরার কল দি, তারা মেসেজ দি, তারা আঁরারে আসলে সাধুবাদ জানার এবং তারা চার, তারার ভালোবাসা, তারার যে চট্টগ্রাম লইয়েরে আঁরা কিছু এক্কান গইত্তাম চাইর বা আঁরা চট্টগ্রাম লইয়েরে, সংস্কৃতি লইয়েরে, আঁরার হতা লইয়েরে অনেক মানে ইতারা অসংখ্য মানে কল দি দি আঁরারে আসলে বিভিন্ন পরামর্শ দের এবং তারা অসংখ্য পরামর্শ দের যে আঁরা কিছু এক্কান গরি, হ্যাঁ। তো আঁরা যদি সেন্ট্রালি যদি আঁরা কিছু এক্কান গইত্তাম চাই এটা ইউকের মধ্যে এবং ইউকের বাইরে, লাইক বাংলাদেশত চিটাগংর মধ্যে কিছু গইত্তাম চাই, তো অনারা যেহেতু প্রচেষ্টা গইত্তা লাইগ্গুন, আঁরা যদি অনারা প্রচেষ্টা অনারা গরন, ঠিক আছে, বাট পাশাপাশি যদি আঁরা সম্মিলিতভাবে কিছু এক্কান গরি, তাহলে এক্ষেত্রে অনারার মানে ভূমিকা কি থাইবো এবার মধ্যে, বা কি অনারা কি অগ্রসর অই আইবেন কিনা, বা অনারার কিছু পরিকল্পনা থাইবো কিনা আইবার লাই? অবশ্যই, বিশেষ গরি তো আঁরার আপাতত ফোকাস যে আঁরা ম্যানচেস্টার কিছু এক্কান গইজ্জুম, কিন্তু এরপরে আঁরা যেহেতু আঁরার নতুন জেনারেশনও যদি আঁরা আনতাম চাই, আঁরা তো আইস্যি দে বাংলাদেশ, আঁরার ব্যাকগ্রাউন্ড বাংলাদেশত, কিন্তু আঁরা যদি ইয়ান সাকসেসফুল গইত্তাম চাই, আঁরার নতুন জেনারেশনরে আগে আনন ফরিবো। তো এর মধ্যে আঁই উগ্গা হতা হইতাম চাই, আঁরার জেনারেশনরে আনিবাল্লাই বুলি ইতারারে এই যে আঁরার কমিউনিটির লই পরিচয় গরাই দন এবং আঁরার কমিউনিটিরে এই যে ইন যদি আরো বড় সেন্টার গরি ইতারা আরো উৎসাহ ফাইবো। এবং ইন দ্বারা আঁরার ফ্যামিলি আসলে, যেরকম মা বাফর এগ্গুয়া দায়িত্ব আছে, ফোয়া অক্কলরে টিচ গরন, বিশেষ গরি নতুন জেনারেশন, আঁরা ইবে, আঁরা যদি যারা আছে কদিন বাদে আঁরা যদি নতুন জেনারেশন আনি ন ফারি, তইলে ইবে একসময় বিলীন অই যাইবো, আঁরা যত বড় কিছু গরি। তাহলে বুলি আর ইতারারে শিখন, সময় দেন এবং আঁরার কালচার সম্বন্ধে জানন। বহুত সময় আমার যে জর্জ বার্নার্ড শর উগ্গা হতা আছে যে, "We cannot always make the future for our youth, but we can make our youth for the future." Yes, definitely. হ্যাঁ। তো তখন যে এই হিসাবে ইনশাআল্লাহ আঁরা চেষ্টা গরি যে নতুন জেনারেশন আরো বড় কিছু গইত্তাম, তারা নতুন নতুন আইডিয়া অইবো, এডে born and brought up. ধন্যবাদ, আঁরার ফরহাদ ভাই। আঁরা আসলে বিশেষ গরি আঁরার সহযোগিতা থাকবো তোমার। ধন্যবাদ, ফরহাদ ভাই অনরে। আঁরা কিছু ভিন্ন প্রসঙ্গ লইয়েরে হতা হই। আঁরা আসলে এই বর্তমানর মধ্যে আসলে এই আম হাট্টলর যুগ। লন্ডনর মধ্যে অনারা ম্যানচেস্টার বা আঁরার কমিউনিটির মধ্যে আঁরার দোয়ানর সামনে হাট্টল, বড় বড় হাট্টলর ডিসপ্লে দের, তরমুজ, তারপর আম ডিসপ্লে দের, ঠিক আছে না? তো এই যেন কিছুদিন আগে আঁরার ওই যে এই এক অভিনেত্রী আষ্টুয়া আম হাই ফেলি বুলি হর, আষ্টুয়া আম হাইয়েরে মিডিয়ার মধ্যে বিশাল প্রচার এবং প্রচার অই গিয়ে। তো অনাত্তে নিক্সন ভাই, অনাত্তে কি ছোডা হালর এরকম আম হাট্টল চুরি টুরি, চুরির স্মৃতি আছে কিনা? অবশ্যই আছে। ছোডা হালে যেত্তে আর বিশেষ গরি আঁরা যেত্তে নানার বাড়ি যাইতাম, আঁরা গাছর নিচে, গাছত ডিল মারি মারি গিয়া গরি, এর ছোড যেত্তে আম ন, আমর যেগুন কলি, এগুন ধরি লই আঁরা গিয়া গইত্তাম। আর এত্তে উগ্গা মানে অপু উগ্গা আঁরা গিয়া ফইত্তাম। মানে উগ্গা আঁরার গিয়া আছিল, ওই কি হয়, মানে উগ্গা উপন্যাসর মতো আছিল। শরৎচন্দ্র, yes, definitely, definitely. তা আঁরা অলরেডি মানে আঁরা এই ধরনের আঁরা নিজেরাও কল্পনা গইত্তাম। ডেফিনিটলি আম তো ভেরি গুড এবং অনে যিয়ান হইয়্যেন ইবেও দেখিলাম মানে আষ্টু আম হাই ফেলাইয়ে। কিন্তু আঁই এন মানুষ জানি যে পুরা 10-12 মানে কি পুরা কেস আম হাই ফেলাইত ফারে। তো অনে হবা হাইন ছোডা হালর মধ্যে আম? না, বেশি, আঁই অ্যাকচুয়ালি আম ন হাই, আঁই আম খুব কম। হাট্টল, আম ন হাইলে তো হাট্টল হাই। হ্যাঁ, হাট্টল হাই। হবা হাইন, হবা গনি গনি আর একসাথে হবা হাইতে জন্য না। এমনি কাউন্ট ন গরি, যেরকম মনে হয় 10-12 একত্তর হাই দিলে। বেশি ন হন তো? না, বেশি না হাই। এই গুরা হাট্টল হাই দে। খাজা খাজা হাট্টল হদুন আছে তো, বিরাট বিরাট। জি, আর জি। ভূত হয়ে গেছে, গোড়া হাট্টল হাই ফেলাইতে। হাইত ফারে, হাইত ফারে। হ্যাঁ, ধন্যবাদ, নিক্সন ভাই। আঁরার এই, আঁরার টিটু ভাই, অনর তো ছোডা হালর হনো স্মৃতি আছে না, যিয়ান অনর মনে গরন, ওই যে গাছর আগাত উডিয়ারে, ফরুত ফাল লাফ দিয়ারে, মানে লুঙ্গির গুজ দি বা লুঙ্গি ন থাকিলে অইলে। অবশ্যই, অবশ্যই। এরকম হনো স্মৃতি আছে? হ্যাঁ, অবশ্যই, হ্যাঁ। প্রথম ঘটনা তো আম চুরির ঘটনা। জি। তো আঁরার বাড়ির সামনে তো মেইন সাম্যর ফইর। জি। হ্যাঁ, এরপরে মানে একখান বিল আছিল, বিলর পর আরেকখান ফইর, আরেগ্গো ফইর আছিল, এন্ডে প্রচুর আম গাছ আছিল এবং একটু জঙ্গল টাইপ। ইয়ান আঁরা বেগুনে ডাকি ভূতর ভিডে। হ্যাঁ, এন্ডে মানে বেশি জঙ্গল থাকতো তো, আজুইন্যা কেউ ন ডরাইতো, ন যাইতো, ডরে, ভূতর ডরে এন্ডে ন যাইতো। ইয়ান আঁরার মরা। মরা মানে আঁরার মরা সাতগাঁ। সাতগাঁ, আচ্ছা। হ্যাঁ, সাতগাঁ। তো এন্ডে আঁরা যেত্তে ছোড থাকতে, এতে হয়তো ক্লাস 3-4 ফড়ির আর কি। তো এন্ডে আমর দিনর মধ্যে এই আঁরা দুইজে যাই এনে টকটকে রইদর মধ্যে, এই ফনা আম ফাইত্তাম। হ্যাঁ, ফাত্তর মারি গাছত উডি এনে। হ্যাঁ, তো ইন অবশ্য আঁরা নিজরার গাছ ন, আর জনর গাছ। অনে কি শহরত বড় অইন, গ্রামত বড় অইন? আঁই গ্রামত বড় অই। আচ্ছা, তো আঁই গ্রামত বড় অই। এবং এই আম ফারি চুরি গরি আম হাই ফেললে বউত ঘরর মধ্যে মাইরও হাই, বুইজ্জন না? তারপর অনে হইতে লাইগ্গুন দে এই গাছত্তুন, আম গাছত্তুন ফইরর মধ্যে মানে উল্টা উল্টা হাই এনে জাম মারন, তারপর লুঙ্গিরে ফুলই এনে ফানির মধ্যে গিট মারি এনে, বুইজ্জন না? তো এগিন আসলে তো এখন বাড়িত যাইলে এখন এই ফইরও নাই, বুইজ্জন না? এইসব এগিন কিন্তু আসলে আঁরা মিস গরি, বুইজ্জন না? খুবই মিস গরি। ধন্যবাদ। বুইজ্জন না? ফরহাদ ভাই, হাট্টল কি অনে? আসলে ওই অক্কো ফোঁয়ারে হোয়া হাট্টল হাইতে জানো না। আসলে হাট্টলর এহন গিয়া চলে তো, সিজন চলে তো। অনে অক্কো ফোঁয়ারে হাট্টল আসলে অনেক মানুষ আছে যে অনে গোডা উগ্গো হাট্টল দি ফেলাই দিবো, গোডা হাট্টল হাই লইতে ফারিবো। ইল্লে বউত মানুষ, আঁর চোগত দেহাত বউত মানুষ আছে। অনত্তে হনো এক্সপিরিয়েন্স, হনো স্মৃতি আছে কিনা অনে অক্কো ফোঁয়ারে হাই ফেলাইন দিলে? আর তা আঁই আসলে ইল্লে হাট্টল হাই ন ফাইত্তাম, আম বেশি হাই দে মানে। তো হাট্টল হাইতে তো আঁর ফুতু ভাই আছিল উগ্গো, সাবু হয়। ইতে গোডা হাট্টল হাই ফেলাইতো। গোডা গোডা হাট্টল। তো আঁরা মাঝে মাঝে ওই স্কুল যাইতাম, আঁর তো এনে ছোডকালে প্রাইমারি স্কুল পর্যন্ত গ্রামর মধ্যে প্রাইমারি স্কুল পর্যন্ত, সেকেন্ডারি স্কুল আইয়েরে আবার শহরর মধ্যে মিউনিসিপ্যাল স্কুলর মধ্যে। তো এডে ছোডকালে স্কুল যাইতে সময় এক্কা স্কুল এক্কা দূরে আছিল। তো এরকম বিয়ান যাইতে সময় আঁরার ওই ক্ষেত খোলা আছিল এক্কান ওই যে আমর ইয়া। উগ্গো সেকেন্ড, অনর হাছে আবার আইর, আঁরার কলার মনে হয় চেষ্টা গরের কল দিবার। হ্যালো কলার, আসসালামু আলাইকুম। কলার, আসসালামু আলাইকুম, অনে হত্তুন হইতে লাইগ্গুন আর নাম্মান হন। কলার, আসসালামু আলাইকুম। অনর টিভির ভলিউম মিউট গরি আর হতা হন। জি, অনে প্রশ্ন গরন, হত্তুন হইতে লাইগ্গুন। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, অনর নাম্মান হন, হত্তুন হইতে লাইগ্গুন। ভাই, আমার নাম ইব্রাহিম, আমি ম্যানচেস্টার থেকে বলছি। জি, অনর নাম? ইব্রাহিম খলিল। ইব্রাহিম, ওকে। ইব্রাহিম ভাই, thank you অনরে ফোন গরিবার লাই। অনর আজি ম্যানচেস্টার কমিউনিটির অনরার লিডার অল আইস্যি। ইতারার হাছে উদ্দেশ্য হনো কিছু আছে কিনা, প্রশ্ন আছে কিনা? না, অবশ্যই, আসলে খুব ভালো লাগে, স্পেশালি আসলে দেখি আঁরার ফরহাদ ভাই, আঁরার প্রাক্তন ছাত্র নেতা, আঁরার মেয়রের বন্ধু। আসসালামু আলাইকুম ইব্রাহিম ভাই, কেমন আছেন? হ্যাঁ, আলহামদুলিল্লাহ, ভালো আছি। তুমি ভালো আছো না? আছি, আছি, আলহামদুলিল্লাহ। অনর আওয়াজ শুনি বড় ভালা লাগের। না, thank you. আর টিটু ভাই, আর জীবন ব্যক্তিত্ব, আর চেয়ারম্যান সাহেব, নিক্সন ভাই। আসসালামু আলাইকুম ইব্রাহিম ভাই। হ্যাঁ, নিক্সন ভাই, তোমার তো আরো প্রশ্ন আছে। হ্যাঁ। প্রশ্ন হলো যে, এই যে এখন তো প্যান্ডেমিক টাইম, এখন তো করোনা ভাইরাসের এক মহামারী চলে, আর দেশের যে বাংলাদেশ বড় ভাই তারা দেশের দিকে যারা হেল্প লাগে, তারা হেল্প বিভিন্ন, আর দেশের যে এদের যারা সংকট আছে, যারা আমরা সমিতির পক্ষ থেকে হেল্প করি। তো আমরা সমিতির পক্ষ থেকে এই দেশ বা এরা হসপিটাল কিছু করতে পারি কিনা? ইব্রাহিম ভাই, অনর প্রশ্ন কি গ্রেটার ম্যানচেস্টার চট্টগ্রাম অ্যাসোসিয়েশনর পক্ষত্তুন দেশর মধ্যে হনো কার্যক্রম বা হনো পরিকল্পনা গরের কিনা? জি, জি, ওকে, ধন্যবাদ অনরে ইব্রাহিম ভাই। জি। আর হনো প্রশ্ন আছে না অনর? নেক্সট কলার, ইব্রাহিম ভাই, অসংখ্য ধন্যবাদ অনরে, প্রোগ্রাম সাথে থাকন, অনে অনর প্রশ্নর আনসার ফাইবেন ইনশাআল্লাহ। নেক্সট কলার, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, অনর নাম্মান হন, হত্তুন হইতে লাইগ্গুন? আসসালামু আলাইকুম, আমি ম্যানচেস্টার থেকে বলছি। জি, অনর নাম? আমার নাম হইছে জীবন। জীবন ভাই, কেন আছন? রিপন, রিপন। রিপন ভাই, সরি। জি, রিপন ভাই, ম্যানচেস্টারত্তুন ফোন গইজ্জন, ধন্যবাদ অনরে। অনর ম্যানচেস্টার কমিউনিটির মানুষ অল, লিডার অল আইস্যি, হনো প্রশ্ন আছে কিনা? আসলে শুরুতে তারা আমার অনুষ্ঠান আসলে মানে খুব পপুলার। আচ্ছা, হাসান আবু না, বলছি, ব্রিটেন। জি। আর মনে করতে লাইন না পাই। জি। আর আমি ইংলিশ, মাঝে মধ্যে ইংলিশ শিখি, যদি he wants to be millionaire, quiz করে দিলে যদি আমি 10 মিনিট, 15 মিনিট আনসার পাই যাই। অনর কমিটি প্রায় 35 মিনিট লাইন দেখি। এর ফরে যে অনে ভাগ্যবান যে অনে ফোন কল ফাইয়ন, অনে হতা হইতে লাইগ্গুন, আঁরার এই অনর নেতৃত্ব, যারা লিডারর লগে। অনর হনো প্রশ্ন আছে কিনা, রিপন ভাই? আচ্ছা, অনেক খুব লাকি। আর হচ্ছে তারা তিনজন, ম্যানচেস্টার, তারা তিনজন, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম, রিপন। Thank you. ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। তারা হইছে আমার ম্যানচেস্টারের সবচেয়ে আলোচিত সাদা মনের মানুষ এবং আলোচিত মানুষ। শুরুতেই আঁই কথা কইছি শ্রদ্ধেয়, আঁরার শ্রদ্ধেয় ফরহাদ ভাইরে, ফরহাদ ভাই আঁরার লাই বেসিক্যালি পার্সোনালি আঁরার আলোর দিশারি। ও আসলে কতটা বলতে পারছি, সাদা মনের মানুষ এবং লাইমলাইট বিমুখ। আজ এটা আমরা একটা খুব খুশি ফরহাদ ভাইরে লই এসেছি। আর নিক্সন, ও তো অবশ্যই একজন পাবলিক ফিগার, আলোচিত ব্যক্তি, আর আঁরার কমিউনিটির ও one man show. আসলে ও ম্যানচেস্টার আইনর পর হইতে ও বুঝিত পারে যে ম্যানচেস্টার পুরোই আলো সৃষ্টি করে। আমি নোয়ালি মানুষ তো বুঝিতে পারতাম না। ম্যানচেস্টার মোটামুটি চিটাং সমিতি হোক বা আর চট্টগ্রাম মানুষ হোক কিংবা আর এভরি চিটাং জানতে থাকি না কেন, ইয়ান মানে বুম বুম করে, জুম জুম করে। পুরো ম্যানচেস্টার কেন এরকম এগিয়ে। একমাত্র ইবার পিছনে কারণ হয়তো দক্ষিণ নিক্সন এবং আঁরার চট্টগ্রাম সমিতির প্রথম ইলেক্টেড চেয়ারম্যান বিপুল ভোটে জয়ী। তো আসলে ও ছাড়া তো নয়, এবং এর পরবর্তীতে টিটু আছে। টিটু এটা তো আসলে অবশ্যই সাদা মনের মানুষ, ওতে নো ডাউট। এবং টিটু যে বাংলাদেশ বিমান তৈরি করে এবং প্রত্যেকটি মানুষের যে হেল্প করে এবং অনেক রাইত 2টা বাজে যখন 3টা বাজে টিটু কোনো সময় না না। তো এই ধরনের কমিউনিটির মধ্যে আরো খুব গর্ব ফিল করি যে টিটুর মতো মানুষ আমার কমিউনিটিতে আছে, ফরহাদ ভাইয়ের মতো মানুষ আমার আছে, নিক্সন ভাইয়ের মতো মানুষ আমার কমিউনিটিতে আছে। তো আসলে আঁরা নিজেরা তো মানে তারা পাইলে তারা আরো চট্টগ্রাম শহরের আরো লিখবো এবং আরো পরবর্তী প্রজন্ম আরো। আলো কালো মুখ দেখাই দিই। তো এতল্লাই বুলি আঁই ফরহাদ ভাইর কাছে আন্তরিক কৃতজ্ঞতা, বেদ্দুর দূর সময় দিয়ে রাখছি এবং ফরহাদ ভাই নিজেও কিয়া করে। ধন্যবাদ রিপন ভাই, অনর পরামর্শ এবং অনর হতার লাই, অনর প্রোগ্রাম চাইতে থাকন ইনশাআল্লাহ। আঁরার নেক্সট কলার, আসসালামু আলাইকুম। Hello, next caller. অনে হতা হইতে লাইগ্গুন, নাম্মান হন, আর টিভির ভলিউম মিউট গরিয়েরে হতা হন। আঁরার অসংখ্য কলার লাইনর মধ্যে, অনে প্লিজ আঁরারে সুযোগ দন, আরো কলার যারা আছে, অনে প্রশ্ন গরন, অনে হতা হইতে লাইগ্গুন, নাম্মান হন। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি ভাই, বখতিয়ার ভাই। বখতিয়ার ভাই না? কেমন আছেন, ভালো আছেন? আছি, আলহামদুলিল্লাহ। জি, বখতিয়ার ভাই। না, আঁই হয়তো, অনত্তে ইয়া দিয়ে কুইজ উত্তর দিলাম। হ্যাঁ, অনে তো আজি আঁরার কুইজর ভাগ্যিত্য মানুষ, আঁরা আসলে অনর আঁরার এই প্রথম, আমার লাইফে প্রথম হইছে। আচ্ছা, আচ্ছা, অনরে আঁরার এই সাতগাঁয়া গফ প্রোগ্রামর পক্ষত্তুন অনরে আঁরা এই পুরস্কৃত ঘোষণা গরির এবং অনে কল দিন আঁরারে, অনরে ধন্যবাদ। অনর অ্যাড্রেসআন আঁরার এই আঁরার ফেসবুক লাইভর মধ্যে অনে নিচে সুন্দর গরি অনর অ্যাড্রেসআন লিখি দন, অনরে আঁরা পুরস্কার অনর পৌঁছাই দিম ইনশাআল্লাহ। আর আঁরা তা যেতা দেখো আবার হনো অংশগ্রহণ গরিবেন কিনা ধাঁধার মধ্যে? ধাঁধা এটা আবার একটু খোঁজে না। আচ্ছা, ধাঁধা অইলো যে একজন ট্রাক ড্রাইভার উগ্গো ওয়ান ওয়ে রাস্তা দিয়েরে উল্টো পাশ দিয়েরে যার, হ্যাঁ, ওই ট্রাক ড্রাইভার 15 জন ট্রাফিক পুলিশর পাশ দিয়েরে গেলেও কেউ কিন্তু তারে বাধা ন দেয়, কিল্লাই? জি। ট্রাক ড্রাইভার এগু পুলিশ আছিল আর কি। জি? ট্রাক ড্রাইভার এগু পুলিশ আছিল। পুলিশ আছিল, ওকে। জি। ঠিক আছে, অনে প্রোগ্রাম চাইতে থাকন, অনে আঁই অনরে গিয়া গইজ্জুম। ওকে ভাই, কংগ্রেচুলেশন। আচ্ছা, ঠিক আছে, আসসালামু আলাইকুম। হ্যালো, নেক্সট কলার, আসসালামু আলাইকুম। হ্যালো, নেক্সট কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, অনর নাম হন, হত্তুন হইতে লাইগ্গুন? মাসুদ, আঁই ইমাম হইয়্যি। ইমাম ভাই, আসসালামু আলাইকুম, কেন আছন? আছি তো, কি খবর, কেন আছো? আছি, আছি। তো বহুত ভালো লাগে। আচ্ছা, আচ্ছা, thank you, অনরে ফোন গরি ভালো লাগে যে আঁরার তিনজন মানুষ খুব সাদা মনর এবং আলোকিত মানুষ লেগে। ইমাম ভাই কি ফটিকছড়ি না? আঁরার ঘর ঢাকাত, আচ্ছা, ঠিক আছে। জি, ইমাম ভাই, কেন লাগে না? সিটিংয়ে হতা হইতে লাইগ্গুন আজি, আঁরার এই না, না, সবথেকে ভালো লাগে যে, তাহলে যে এত ভালো লাগে, তার চাইতে আরো বেশি ভালো লাগে যে আঁরার ম্যানচেস্টারর তিনজন সাদা মনর আলোকিত মানুষ লেগে। জি, অনর হনো প্রশ্ন আছে কি না? এই আঁরার গেস্ট অলা আছে। অনর প্রশ্ন করি, ওই আঁরার নিক্সনের কথা কইতেন, আঁরার ফরহাদ ভাই, আঁরার খুব মুরব্বি, ভালো শ্রদ্ধা করি দিয়া শুনে, দেখতে পারি। আর নিক্সন এই one man show, বুঝছেন না? ও চাইলে একদিন পারে। জি। বাইর গইজ্জন দেখি, কথা দিয়ে একদিন আসবে। জি, জি, বাইর গইজ্জুম ইনশাআল্লাহ। বুঝছেন না? আচ্ছা। আর আরো বিমান অফিসারে কি একটু চাই এখন, চিটাং সম্বন্ধে। জি, জি, দোয়া গরিবেন ইনশাআল্লাহ, অনে প্রোগ্রাম চাইতে থাকন, ইমাম ভাই। আসসালামু আলাইকুম ইমাম ভাই, টেলিফোন গরি বেশি খুশি আঁরা। Thank you very much. Thank you ইমাম ভাই, অনরে ফোন গরিবার লাই, অনে প্রোগ্রাম চাইতে থাকন ইনশাআল্লাহ। Next caller. Hello. আসসালামু আলাইকুম। জি, কলার, অনর নাম্মান হন। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আঁর নাম অইলদে আলমগীর খান, আঁই চেয়ারপারসন চিটাগাং সমিতি ইউকে। বদ্দা, আসসালামু আলাইকুম। আসসালামু আলাইকুম, আঙ্কেল। আসসালামু আলাইকুম, আঙ্কেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কেন আছন অনে? হ্যালো। জি, কেন আছন? আছি, আছি, আল্লাহর রহমতে। অনারা ভালো আছেন তো? আছি, আলহামদুলিল্লাহ। অনে ফোন গইজ্জন, আঁরারে অসংখ্য ভালা লাগের আঁরাত্তে। অনে আঁরার খবর লইতে লাইগ্গুন, আঁরার প্রোগ্রাম চাইতে লাইগ্গুন। অনারা কমিউনিটির, আঁরা চট্টগ্রামর বড় বড় যারা লিডার অল, যারা অর্গানাইজেশন চালার, ইতারা বেগ্গুন আঁরা আলহামদুলিল্লাহ, আঁরা বেগ্গুন সাড়া দের, আঁরা অসংখ্য কল ফাইর এবং অসংখ্য পরামর্শ ফাইর। অনারার ডইক্যা মুরব্বি অল আছে বুলি আজি আঁরা এই মানে আছি এবং কমিউনিটি আঁরা কাজ গরি যাইত ফারির। বদ্দা, অনত্তে হনো প্রশ্ন আছে কিনা আঁরার এই প্রোগ্রামত, পরামর্শ আছে কিনা আজি আঁরার? আঁর পয়লা প্রশ্ন, আঁর পয়লা জিনিস অইলদে হতা অইলদে যে পয়লা আঁই ধন্যবাদ জানাই মুর্শেদ ভাইরে, যেহেতু দীর্ঘদিন পরে, অনেক দিনের অপেক্ষার পরে চট্টগ্রামর মানুষর লাই এক্কান প্ল্যাটফর্ম তৈয়ার অইয়ে, যে প্ল্যাটফর্মর মধ্যে চট্টগ্রামর মানুষে হতাবার্তা হইত ফারে এবং সাতগাঁইয়া হতার মধ্যে সুন্দর সুন্দরভাবে হতা এবং এর কোনো বড় প্রশ্ন হচ্ছে 2 নম্বর দিয়া ইয়ে চট্টগ্রামর বিভিন্ন নেতৃস্থানীয় ব্যক্তি এবং চট্টগ্রামর মানুষ গোটা ইউকের মধ্যে বিভিন্ন জায়গার মধ্যে আছে এবং বিভিন্ন জায়গার বিভিন্ন পজিশনত থাকি যার স্ব স্ব জায়গায় চট্টগ্রামর মানুষর সুযোগ সুবিধা, সাহায্য সহযোগিতা গরি যায়। ইয়ান আঁই ন জানি, অনে ন জানন, আঁরা একে অপররে ন চিনি। আজি এই প্ল্যাটফর্মর মাধ্যমে বিভিন্ন জন বিভিন্ন জায়গাত্তুন আইয়েরে একত্রিত এবং একে অপররে জানিবার সুযোগ অর। এই ইয়ান ফার্স্ট এক্কান যে ক্ষেত্র প্রস্তুত, ইয়ান চট্টগ্রামর মানুষর লাই ভবিষ্যৎ জীবনত যারা আগামী দিনর মধ্যে চট্টগ্রামর নেতৃত্ব দিবো, আর এই দেশর মধ্যে বই, ইতারা বিয়াক্কুন এক্কান অর্গানাইজ অইবার লাই এবং একজন একজনরে জানিবার লাই, একজন একজনরে চিনিবার লাই, big platform this one. এবং আঁর মনে হয় যে ইয়ান আঁরার লাই এক্কান বিরাট সুবর্ণ সুযোগ। আঁই আশা গরি এই প্রোগ্রাম যেন দীর্ঘায়িত এবং কন্টিনিউ গরে। এক। দুই নম্বর অইলদে অনরা আজিয়া যারা গেস্ট আইস্যে, আঁরা ছোটবেলাত, আঁরার তো এহন বয়স অইয়ে, আঁরা ছোটবেলাত একটা স্লোগান দিতাম, ইটা অইলদে যৌবন যার, যুদ্ধে যাওয়ার শ্রেষ্ঠ সময়টা। অনরা আজিয়া যারা গেস্ট আছে, বিয়াক্কুন ইয়াং মানুষজন। আঁই ইতারারে খুব অভিনন্দন জানাই। আগামী দিনর মধ্যে তারার খুব প্রয়োজন আছে এবং তারা যেভাবে বিভিন্ন জায়গায় সংগঠিত অইয়ে, আগামী দিনর মধ্যে গোটা ইউকে চট্টগ্রামর মানুষরে একত্রিত গরিবার এরা যেন নেতৃত্ব থাকে, এখানে আঁই তারার কাছে আঁর আবেদন এবং অনুরোধ। ইনশাআল্লাহ, আশা গরি তারাও এইভাবে তৈরি অইবো এবং এইভাবে সংগঠিত অইতে অইতে আঁরা বিয়াক্কুন যাতে এক সময় একজন একজনরে জানাজানি অই যাইয়ুম। আঁর মনর মধ্যে কি আছে, অনর মনত কি আছে, আরেকজনর মনত কি আছে, ইয়ান যাতে বহিঃপ্রকাশ ঘটিবো, ইয়ান সম্মিলিতভাবে আঁরা বিয়াক্কুন মত বিনিময়র মাধ্যমে একত্রিত অই ফাইজ্জুম। যিয়ান আঁই কিছুটা অনর আরেক্কান প্রোগ্রামর মধ্যে দেখি, ব্যারিস্টার হামিদ আজাদ যে হতাগান হইয়ে যে, নেতৃত্ব প্রশ্ন নয়, নেতা অইবার প্রশ্ন নয়, এটা আঁরা হনো ইলেকশনত দাঁড়াইয়েরে এমপি মিনিস্টার অইবার হনো কথা নয়। আঁরা অ্যাকচুয়ালি বহুত দূরত্তুন, আঁরা এটার মধ্যে এত বেশি মানুষ নয়, যেহেতু মানুষ আছি, আঁরা বিয়াক্কুন যদি সংগঠিত অইত পারি, মত তো ডিফারেন্স থাকিবোই, এক মার ফুয়ার মধ্যে তিনজনর মধ্যে ডিফারেন্স অয়। আঁরা একদম মানুষ বিভিন্ন জায়গাত আছি, কিন্তু মেইন পয়েন্ট আইটেমর মধ্যে যেটার দরকার, এটার মধ্যে যদি আঁরা একমত অইত পারি, ইনশাআল্লাহ আগামী দিন চট্টগ্রামর মানুষর জন্যই আর বহুত কিছু ভালা সংবাদ আইবো। এই আশা গরি এবং অনর এই প্রোগ্রামর দীর্ঘায়ু কামনা গরি। আসসালাম। ধন্যবাদ বাদ্দা। অনে আসলে উগ্গো অর্গানাইজেশনর, ফুরান উগ্গো অর্গানাইজেশন চট্টগ্রাম সমিতি ইউকের, অনর উগ্গো প্রেসিডেন্ট, অনর সুন্দর পরামর্শ আঁরারে আসলে অনুপ্রাণিত গরিবো। আঁরা সামনে অনর এইসব পরামর্শ এবং ইন আঁরার সামনে হাজ গরিবার লাই আঁরা তার অনুপ্রাণিত অইয়ুম। Hello, next caller, আসসালামু আলাইকুম। নেক্সট কলার, আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম মাসুদ ভাই। ওয়ালাইকুম সালাম, অনর নাম্মান হন? আঁর নাম অইলদে নাজিম, আঁই হেইচুত্তুন হদ্দি। নাজিম ভাই, জি, কেন আছন নাজিম ভাই? জি, আলহামদুলিল্লাহ। ফরহাদ ভাইর ফইলে যে ইনিশিয়েটিভ, স্পিচ দিয়ে আঁত্তু খুব ভালা লাইগ্যে। তো এক্কান হতা হই দে বা, এহন গ্রামে গঞ্জে কিন্ডারগার্টেন লইয়ে আঁরার ভাষা নষ্ট অই যারগই। জি। এই হতা আঁত্তু বেশি ফছন্দ অইয়ে। আসলে চিটাইঙ্গা ভাষা, এই যে চালু গরিবার লাই অনরা যে এক্কান, এডে আঁরার বাচ্চারে শিখাবার লাই যে এক্কান ইনিশিয়েটিভ লইয়্যন, আঁত্তু খুব বেশি ইন্সপায়ার অইয়্যি আর কি কিন্তু। আর আঁরার ভাষা ইবে যে চিটাগং মধ্যে এহন গ্রামে গঞ্জে যে কিন্ডারগার্টেন অইয়ে, শুদ্ধ ভাষা হইতে যাই এরকম বিকলাঙ্গ ভাষা সৃষ্টি অইয়ে। ইবে শুদ্ধও ন, চিটাইঙ্গাও ন। ডেফিনিটলি। জি। হ্যাঁ। উগ্গো ফানি ল্যাঙ্গুয়েজ। হ্যাঁ, তারপরে টিটু ভাইর ইন্সপিরেশন দেখি আরো খুব ভালা লাইগ্যে। আর আঁত্তু কিন্তু গোস্সা আছে যে আঁর ভাই নিক্সন সাবর। জি, কি প্রশ্ন অনর হন ভাই? আরে, নিক্সন সাব আঁরে দর দিবো দিবো হইয়েরে, আঁই বউরে মতো দর দিবো, আঁই যাইয়ুম। আচ্ছা, নাজিম ভাই, মনে হয় কোভিডর লাই বুলি অনর নিক্সন ভাই দর দি ন ফারেদ্দে। ইনশাআল্লাহ, অনে কোভিড নরমাল অই গেলে ইনশাআল্লাহ অনে দর ফাইবেন। একবারে প্রোগ্রামত আরো সামনে আরো বিভিন্ন প্রোগ্রামত আইবো, অনে ইতারারে ফাইবেন। যদি ফোনে ন ফান, অনে প্রোগ্রামত ফোন গরিবেন আর কি। অনরে ধন্যবাদ নাজিম ভাই, অনর সুন্দর হতার লাই, পরামর্শর লাই। এবং নেক্সট কলার, আসসালামু আলাইকুম। Hello, next caller, আসসালামু আলাইকুম। নেক্সট কলার, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম সালাম, অনর নাম্মান হন, হত্তুন হইতে লাইগ্যন? আঁই সুজন হইদ্দি, জিলিংহাম, কেন্ট। জি, সুজন ভাই, কেন আছন? আছি, আলহামদুলিল্লাহ, ভালা আছি। অনরা ভালা আছন না? আছি, আলহামদুলিল্লাহ। কেন লাগের সাতগাঁয়া প্রোগ্রাম, সাতগাঁয়া হতা? সাতগাঁয়া হতা ভালা লাগে বুলি না, প্রত্যেকবার ফোন গরি, হ্যাঁ। অসংখ্য ধন্যবাদ সুজন ভাই। কোনো পরামর্শ আছে কিনা যে guest Manchester community? গত সপ্তাহ তো হতা হই, এর আগের সপ্তাহ হই। আঁরা বেক্কুনে মিলে উগ্গা কি চাটগাঁয়া হেল্পলাইন খুলিত পারি কিনা? জি। সুজন ভাই, অনর হতা ইয়েন, সেম হতা, অবশ্যই আঁরা ইয়েন লইয়েরে আলোচনা গরির। আঁরা চাইর যে আঁরা কিছু এক্কান ফাউন্ডেশন গরি, আর ইয়েনর আন্ডারে কিছু এক্কান গরিবার বিভিন্ন পরিকল্পনা আইয়ের আর কি সামনে। তো আঁরার মানুষ অল আরো অনেক নেতৃত্ব যারা দের কমিউনিটির মাঝে তারা আইবো সামনে এবং সম্মিলিতভাবে ইনশাআল্লাহ কিছু এক্কান অইবো। অনর এই আশা আসলে আঁরা ইয়ান আঁরা প্রত্যাশা রাখি যে আঁরা সামনে কিছু গরিত ফাইজ্জুম আর কি। অনর যে হেল্পলাইনর হতা হইয়ন। অসংখ্য ধন্যবাদ সুজন ভাই। Hello, next caller. আসসালামু আলাইকুম। ওকে, ফরহাদ ভাই, দর্শক অলর হতা এবং সব কিছু মিলিয়ে অনে এই দেশর মধ্যে আসলে অনে হতদিন ধরি এবং ম্যানচেস্টার কমিউনিটির মধ্যে কাজ গইত্তে লাইগ্গন, এই দেশর মধ্যে আসলে বিশেষ গরি আসলে আঁই, অনে হত্তে আইস্যন দেশত্তুন? 1996-ত আইস্যি আঁই। জি। তো এর পরত্তুন থেকে আলহামদুলিল্লাহ কমিউনিটির লগে জড়িত আছি। তো বিশেষ গরি আঁরা রিসেন্টলি গত 2 বছর ধরি আঁরা এককভাবে চট্টগ্রাম অ্যাসোসিয়েশন আন্ডার এককভাবে আঁরা পার্কর মধ্যে ঈদর জমাতর আয়োজন গইজ্জি এবং বিভিন্ন টিভির মধ্যে প্রোগ্রামত আইস্যি 2 বছর ধরি আঁরা। নিক্সন ভাই, আঁর মনে অয় অনর ম্যানচেস্টারে কি সর্ববৃহৎ মনে অয় ইউকের মধ্যে? না, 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 সর্ববৃহৎ না। সর্ববৃহৎ না। ইবা সর্ববৃহৎ আর মানে গরে দে all community, whole community উগ্গা গরে। জি, জি। ইবা এককভাবে শুধু আঁরা চট্টগ্রাম অ্যাসোসিয়েশন আন্ডারে, আচ্ছা, আচ্ছা। আঁরা অ্যাসোসিয়েশন আন্ডারে ঈদর জমাতর আয়োজন গইজ্জি। হ্যাঁ। এবং এত ইয়ার ভিতরেও আঁরা পার্কর মধ্যে উগ্গা ঈদর জমাত গইজ্জি। হ্যাঁ। আলহামদুলিল্লাহ। তো এভাবে বিভিন্নভাবে আঁরা চেষ্টা গরির কমিউনিটিরে, তারপর বিশেষ গরিয়েরে এক তো চিটাগাং অ্যাসোসিয়েশনর আন্ডারেও গরির, আর ব্যক্তিগতভাবে বেগ্গুনে, যেন গরি আঁরা রিসেন্টলি আঁরার উগ্গা ফ্রেন্ড সার্কেল আছে, যে আঁরা এই honour Chittagong government commerce কলেজর 85 ব্যাচ, হ্যাঁ, ইতারা বেগ্গুনে আঁরা চিটাগাংর উগ্গা উদ্যোগ লইলে, মাই ইয়ান রেফারেন্স দি দেখিলে উগ্গা উদ্যোগ লইলে বিশাল কিছু অইত ফারে। ইয়ান লই রেফারেন্স দিলি। তো তারা আঁরা উগ্গা, আঁরার ভিতরে আঁরা উগ্গা গ্রুপ গইজ্জি আর কি। ইবা যে লাভ ফর চিটাগাং। লাভ ফর চিটাগাং ইবা আঁরার বিশেষ গরিয়েরে আসিফ ইকবাল যে গান-টান লেখে বিশেষ গরিয়েরে। তো ও বিশেষ গরি আঁরার এখন 85 ব্যাচ যেডে যেডে আছে, England, Canada, America, যারা যারা বেগ্গুনে এখন বিভিন্নভাবে ইবার জয়েন গরিয়েরে রিসেন্টলি গত সপ্তাহে আঁরা 10 equipment already hospital supply গইজ্জি। হ্যাঁ, 10 অলরেডি সাপ্লাই গইজ্জি এবং আরো বহুত আইয়ের। তো ইয়ান হতা অইলদে কি আঁরা চিটাগাংর মানুষ যেডেই থাকে, সামান্য উদ্যোগ লনর ব্যাপারে বেগ্গুন যেভাবে সক্রিয়ভাবে অই আইস্যি। তো সুতরাং আঁরা ইনশাআল্লাহ চিটাগাং যেদ্দুর গরিত ফাইজ্জি এবং ভবিষ্যতে আঁরা মনে গরি আরো বেশি গরিত ফাইজ্জুম, বেগ্গুন যদি আরো অর্গানাইজ অয়। ধন্যবাদ। আঁরার আসলে প্রোগ্রাম একদম শেষ পর্যায়ে, আঁরা তো আসলে প্রোগ্রাম শেষ গরন ফরিবো আর কি। আঁরার আসলে সময় স্বল্পতা, আঁরা আরো অসংখ্য হতা হইবার, অনারার লই আলোচনা গরিবার লাই, আঁরাত্তে শুধু সময় কারণে আঁরা শেষ গরি ন ফারি। টিটু ভাই, জি। সর্বশেষ আঁরা আসলে প্রোগ্রাম শেষ গরন ফরিবো আর কি। সর্বশেষ অনে হত সালে দেশত আইস্যন এবং কিভাবে আইস্যন বা কি? আঁই অনর 2001-ত ফেব্রুয়ারি 29 তারিখ আঁই এ দেশত আইস্যি। আফটার মানে কমপ্লিশন মাই স্টাডি, আঁই চিটাগাং ইউনিভার্সিটিত্তুন বিবিএ, এমবিএ গরি, আবার হায়ার স্টাডির লাই আঁই ইউকের মধ্যে আইস্যি। পরবর্তীতে মানে আঁই ইউকের মধ্যে আঁই সেটেল। আঁই ম্যানচেস্টার আছিলাম, লন্ডনর মধ্যেও আছিলাম। লন্ডনর মধ্যে আঁর ওয়াইফ মানে ক্রাউডি লাইক ন গরে। 1 বছর থাঅনর পর আঁই আবার back to Manchester. Manchester কমিউনিটির মধ্যে দীর্ঘদিন ধরে আছেন। জি, জি। সেবা করতে। জি, জি। ঠিক আছে। জি। অনত্তে দেশত যাওয়া অয় কি না? অনে যেহেতু বিমান উল্লা আছন। না, দেশত যাই। অনে কি বাংলাদেশ বিমান ইউজ গরন নাকি অন্য হনো এয়ারলাইন্স? না, আঁই, two be honest, আঁই বাংলাদেশ বিমানে এই মার্চত যাইবার প্ল্যান গইজ্জিলাম, কিন্তু কোভিডর হারণে ফ্লাইট বন্ধ অই গিয়ে, তো যাই ন ফারি। তো বড় হাছা আঁরা যে আঁরা আসলে অনে যেহেতু এই ম্যানচেস্টার ফ্লাইট বাংলাদেশ বিমানর লই কানেক্টেড, তো চেষ্টা গরিবেন আঁরার কমিউনিটির লাই কিছু এক্কান আঁরা আঁই তো অলওয়েজ, আঁই ম্যানচেস্টারর মধ্যে আঁর মানে কমিউনিটিত আঁই বেগ্গুনরেই, আঁই মানে আঁর নাম্বার আছে, বেগ্গুনরে যেই যেত্তেই যাইতো চাই, যেহেতু ম্যানচেস্টারত্তুন ফ্লাইট চালু অইয়ে, ইভেন দো লন্ডনত্তুন যারা চিটাগাং, বহুত জনে আঁরার লন্ডন অফিসর মধ্যে ফোন গরি ন ফাইলে আঁরার ম্যানচেস্টার অফিসত ফোন গরে, যদি ফোন আঁই রিসিভ গরি, আঁই মানে সর্বাত্মক আঁই চেষ্টা গরি বেস্ট সার্ভিস ইতারারে দিবাল্লা, এবং খুব ক্রুশিয়াল ফ্লাইটত আঁই চেষ্টা গরি দি ইতারার ডিজায়ার্ড ডেটর মধ্যে আসা যাওয়ার লাই টিকিট কনফার্ম গরি দিবাল্লা, বুঝছন না? ধন্যবাদ। আঁরার নিক্সন ভাই, অনে তো মিডিয়া প্রেমিক মানুষ, অনত্তুন আজি আঁরার দর্শক অকল হনো একজন রিকোয়েস্ট গইজ্জে, অনে গান ফুনিতো হই, অনে যদি দর্শক অকলর উদ্দেশ্যে এগ্গো। না, আঁই তো গান ন ফারি। এট ফার্স্ট আঁরার যিবা ইব্রাহিম ভাই কোয়েশ্চেন গরি গিয়ে। জি। তো অনারা জানি খুশি অইবান, কবে from the beginning, 29শে March I think. আঁরা ফার্স্ট আঁই আর আঁরার সেক্রেটারি আঁরার জাভেদ ভাইরে হই, আঁরা যদি উগ্গো ইনিশিয়েটিভ লই, যেহেতু এখন কোভিড আইয়ের, কোভিড অলরেডি আঁরার বাংলাদেশর মধ্যে হানা দি ফেলাইয়ে। তো আঁরা উগ্গো আপিল গরি গেলাম, তো এই আপিলত আঁরা প্রচুর আঁরা সাড়া ফাই। আঁই মনে হয় আঁরা মানে ফার্স্ট মানে ইয়ে গরি as an organisation সাড়া ফাই, তো সাড়া দিবা ফাইবার ফরে আঁরার উগ্গো কমিটি গরি দিয়ে, আঁরার ইব্রাহিম ভাই কিন্তু এই কমিটির মেম্বার, তাহলে হয়তো মানে এই জিনিসটা ইন জেনারেল জানাবার লাই যেহেতু কোশ্চেন গরিয়ে। তারপর ইবার গরিবার ফরে তো প্রচুর গিয়া ফাই, তো এহন যেবে প্যান্ডেমিক, হোল এলাকা গিয়া, এবার তো সিডর ন বা আইল্যান্ড ন, মানে সিম্পল উগ্গো জাগা এফেক্টেড হোল। তো আঁরা কি গরি, তো আঁরা আবার এমং দ্য আঁরার যারা মেম্বার্স আছে, ইতারার সারাউন্ডিংসত, কারণ অনর আগর যদি অনর ডাঁহর মানুষ যদি ইয়া ফায়, তারপর বাইরে, তো এরম গরি আঁরা আবার জিনিসটা আবার যে ফাউন্ড অইয়ে আবার গিয়া গরি দিয়ে। এবং অনরা খুশি, জানি খুশি অইবান দে, দিবার ফরও আঁরার তো এহনো বড়, বড় সম্ভবত আঁরার ইবার মধ্যে আঁরার লিডিং দিলে আঁরার সেলিম ভাই। তো ওর হাছে মানে আঁই এহনো ক্লিয়ার ন ফাই, আঁরা হয়তো উগ্গো ফান্ড আরো আঁরা বাঁচি আছে, যিবা আঁরা এহন ডিস্ট্রিবিউট গইত্তে ফারিয়ুম। ধন্যবাদ নিক্সন ভাই। আসলে আঁরার প্রোগ্রাম সময় স্বল্পতা, আঁরা প্রোগ্রাম শেষ গরন ফরের এনিহাও। অসংখ্য কলার অল অসংখ্য কল দিয়ে এবং তারা আঁরার অনেকে হতা হইতে যে অনেকে হতা হয় না, আঁরা দুঃখিত আছি। আঁরা রিসিভ গরি ন ফারি এর লাই। আঁরা আসলে অনরা প্রোগ্রাম, আঁরার নিয়মিত প্রোগ্রাম চলিবো ইনশাআল্লাহ, প্রত্যেক মঙ্গলবারে 10টায় লাইভ প্রোগ্রাম থাইবো। আজি যারা কল ন ফন, আগামী প্রোগ্রামর মধ্যে অনরা কল দিবেন, চেষ্টা গরিবেন আঁরার লগে হতা হইবার লাই। ইনশাআল্লাহ আঁরা কমিউনিটির সুন্দর পরামর্শ দিবেন, সুন্দর পরামর্শ দিবেন, আঁরা এই পরামর্শ ভিত্তিক আঁরা সামনের দিকে অগ্রসর অইমু ইনশাআল্লাহ। এবং অসংখ্য ভাই অল যারা ফেসবুকর মধ্যে কমেন্টস গইজ্জে, আঁরার গেস্ট অলরে ধন্যবাদ দিয়ে, তারা আঁরার হাসান শাহরিয়ার ভাই ফেসবুকর মধ্যে কমেন্টস গইজ্জে, সুন্দর গরি হাসান শাহরিয়ার ভাইরে ধন্যবাদ। আঁরার আরো এক ভাই সুন্দর গরি কমেন্টস গইজ্জে, আঁরার বখতিয়ার উদ্দিন ভাই ও নাইস কমেন্ট গইজ্জে, তো ধন্যবাদ বখতিয়ার ভাই। আর আঁরার জাহেদ মিয়া ভাই ও সুন্দর গরি আঁরার ফয়সাল কবির ভাইর হাছে গিয়া গইজ্জে মুসল্লি এবং আরো সুন্দর গরি পরামর্শ দিয়ে এবং আরো অসংখ্য ভাই অল ফেসবুকত দিয়ে। আঁরা ইনশাআল্লাহ আঁরা নিয়মিত আঁরার প্রোগ্রাম চলিবো এবং আঁরা রিপ্লাই দিয়ুম ফেসবুকর মধ্যে। অনরা প্রোগ্রাম চাইতে থাকন এবং আঁরা আসলে এই চট্টগ্রামর মানুষ অলরে লইয়েরে আঁরা বিভিন্ন দিক নির্দেশনামূলক হতা হইয়ুম এবং আঁরা আইস্যুম, অনরার সামনে হাজির অইয়ুম। আগামী মঙ্গলবারর প্রোগ্রাম চাইবার লাই অনরারে আমন্ত্রণ জানাইয়েরে আজি আঁরার প্রোগ্রাম শেষ গরন ফরের। অনরা বেগ্গুন ভালা থাকিবেন, আশা গরির অনরা সুস্থ থাকিবেন। ইনশাআল্লাহ আগামী প্রোগ্রামত দেখা অইবো। এই প্রত্যাশা রাখি আঁই প্রোগ্রাম শেষ গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।